އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުމެން އަނެއްކާވެސް އެހެން ދުވަސްދުވަހެކޭ ވެސް އެއްގޮތަށް ހަމަ ހެނދުނުގެ ހިތްގައިމު މި ވަގުތުކޮޅުގަ އަޅުގަނޑު ބައްދަލުކޮށްލީ ފަށަމާ ޝޯގެ މުޅިން އާ ޕްރޮގްރާމަކާ އެކީގަ. ދެން އެހެންނަމަވެސް މިއަދު މީ އިނގޭތޯ އަޅުގަނޑުމެން މި ހަފްތާ ބަންދަށް ނިންމާ ދުވަހެއް އިނގޭތޯ. އާދެ، އަނެއްކާވެސް މި ހަފްތާ ބަންދުތައް މި ފެށެނީ. އަޅުގަނޑުމެންނަށް މިހާރު މި ހަމީދާ ނުލާވެސް ހަމީދާ ނުލާ ކިތައް ދުވަސްތަ މި ދިޔައީ؟ ހަމީދާ ނުލާ ދެ ހަފްތާ މި ދެ ހަފްތާ ދޯ؟ އިނގޭތޯ، ދެ ހަފްތާ ދިޔައީމަ ވަރަށް ބޮޑުވަރު މި ފެށޭ ހަފްތާ އަންނާނެ ކަމަށް ބަލެވެނީ ދޯ؟ އިރާދަކުރެއްވިޔާ ދެން މި ފެށޭ ހަފްތާގަ އަޅުގަނޑުމެން ވަރާނެ އިރާދަކުރެއްވިޔާ ހަމީދާ އެކީ ކަމަށް ބަލަމާ ހިނގާ ދެއްތޯ. ދެން އަދި އެހެން ނުވެވެސް ހިނގާދާނެ. ދެން ކަމެއް ދިމާވެދާނެތާ ދެއްތޯ. އާދެ، އާދެ. މިއަދަކީ މި ހަފްތާގެ މި ބުރާސްފަތި ދުވަސް. އަދި މިއަދަކީ މި ރަޖަބް މަހުގެ މި ކިތައް ވަނަ ދުވަސްތޯ؟ ރަޖަބް މަހުގެ 17 ވަނަ ދުވަސް. ރަޖަބް މަހު 17 ވަނަ ދުވަސް، މާރިޗު މަހު މިއަދު މި 12 ވަނަ ދުވަސް. 12 ވަނަ ދުވަސް، އެހެންތަ؟ މާރިޗު މަހުގެ 12 ވަނަ ދުވަސް. މި ހަމަ އެއާއެކީގަ މި މިއަދަކީ އިރުވައި މޫސުމުގެ މި ފަސްބަދުރުވަ ފެށުނު ދުވަސް މިއަދަކީ. ފަސްބަދުރުވަ މިހާރު މިއޮތީ ފެށިފަ. މި ނަކަތްތައްފަހު ދެން އޮންނާނީ ރޭވަ ނަކަތް. އެއީ އިރުވައި މޫސުން އެ ހިސާބަށް އެ ނިމުނީ. އާދެ. ދެން މި ނަކަތުގަ އަޅުގަނޑު ދަންނަވާނުލެވި އޮތް މިވަނީ މި ނަކަތުގަ ބެހޭގޮތުން ދަންނަވާލާފަ އޮންނާނެ މި ނަކަތަކީ މި މެދުދިޔާގަ ވަރަށް ގިނަ އަދަދަކަށް ކުނިބުންޏާ މި އަދި އޮއެކާއްޓާ މިހެން ގޮސް ބެވާތުގެ މި އޮއެ ދުނި އުފެދޭ މި މޫސުމަކަށް ވާތީ، މި މޫސުމުގަ ރަށްވަށާ ހިނގާލައިފިކަމަށް ވަނީވިއްޔާ މާވަހަރު ލައްވާލުމަކީ ވަރަށް އެކަށީގެންވާ މޫސުމެއްކަމަށް މި މޫސުމަކީ. ހަމަ އެގޮތުން މި ނަކަތްތަކުގެ މި ހިސާބުތައް ދައްކާ ގޮތުން، ފަސްބަދުރުވަ ނަކަތުގެ މި ފުރަތަމަ ދުވަސް، ދެވަނަ ދުވަސް ދޫކޮށްލާފަ، ތިންވަނަ ދުވަހާ ހަތަރުވަނަ ދުވަހަކީ އެއީ ވިއްސާރާގެ މި ދެ ދުވަސް ގޮތުގަ އޮވޭ. އެހެންނަމަވެސް މިހާރަކު ދެން އެހެން މި ނަކަތްތަކުގެ އެ ދެ ދުވަހެއް ސީދާކޮށް އެހެން އޮންނަ ދެ ދުވަސް، ދުވަސްތަކެއް ދިމައެއް ނުވޭ. އެހެންނަމަވެސް މާޒީގަ މި އަދި މިހާރުވެސް ނަކަތް ފޮތްތަކުގަ ލިޔެވިފަ ހުންނަ ގޮތުން ވަނީވިއްޔާ ފަސްބަދުރުގެ މި ނަކަތުގެ ތިންވަނަ ދުވަހާ ހަތަރުވަނަ ދުވަހަކީ އެއީ މި ގަދަ ވިއްސާރާގެ، ގަދަޔަށް ގުގުރި ޖަހާ އަދި ވިދާ ބޯކޮށް މި ވިއްސާރަ ކުރާ މި ދުވަސްވަރެއް. ދެން މިހާރުވެސް ރާއްޖޭގެ މޫސުން ދައްކާ ގޮތުން ރާއްޖެ މި ކުރިއަށް މި ގާތްގަނޑަކަށް 24 ގަޑިއިރު ތެރޭގަ ރާއްޖޭގެ ބައެއް ހިސާބުތަކަށް ވިއްސާރަ ކުރާނެ. އަދި މި ކޮޅިގަނޑުގަ މި ތަންކޮޅެއް މި ވައި ގަދަކޮށް ހުންނާނެ. އެހެންނަމަވެސް ޖުމްލަ ގޮތެއްގަ ރާއްޖޭގެ މޫސުން މި ރަނގަޅުކޮށް ފެންނާނެ. ދެން އޭގެ އިތުރަށް މި މޫސުމުގަ މި މަސްވެރިކަން މި ވަރަށް ރަނގަޅުވާނެ. އަސްލުގަ މި މަސްވެރިކަން މި ރަނގަޅުވަނީ އޮއެދުނި. އޮއިވާލު ދޯ؟ އޮއިވާލު އަންނާނެ ދޯ؟ އޮއެ ދުނި އިނގޭތޯ؟ އޮއެ ދުނި ދޯ؟ އޮއެ ދުންޏަކީ އެއީ ކުނިގަނޑުގަނޑަށް މި ތިލަވާ މި މަސް އައިން އެއީ އިނގޭތޯ؟ މި އޮންނާނެ މި މޫދު ތިބޭފުޅުން ދަތުރުފުޅު ކުރައްވާއިރުގަ ވަރަށް ގިނަ ފަހަރު ފެންނާނެ ތެޔޮފާން ލާފަ އޮންނަ މި ކުނިގަނޑުގަނޑާ އެކީގަ މި ދަތުރުކުރާ މި ސަރަހައްދުތައް ފެންނާނެ. އެއީ އޮއެދުނި އިނގޭތޯ؟ މި ނަމަ އޮއެދުނިން މަސް ބާނާލުމަކީ އެއީ މަސްވެރިން ކޮށްއުޅޭ ކަމެއް. މި މޫސުމުގަ ވަރަށް ގަދަޔަށް މި އޮއެދުނި ލައްވާލާނެ. އޮއެ ވާއްޔަކީ އަދި އެއީ މުޅި އެހެން ކަމެއް. އެއީ ބޮޑު އެއް ލަކުޑި ގަނޑަށް މި މަސް ކައިރި ކުރުން. މަސް އަޅާފަ އޮންނަ ބޮޑު އެއް ލަކުޑި ގަނޑު އެއީ އިނގޭތޯ؟ އެއީ އޮޔާ ދާ ބޮޑެތި އެއް ލަކުޑި ގަނޑު އެއީ. އެއީ އޮއެ ވާއްޔަކީ އިނގޭތޯ؟ އެހެންވީމަ އެތަނަށް މި އޮޔާ މޮޔަވެގެން ކައިރިވާ ކައިރިވުމަށް މި ކިޔަނީ އޮއެ ވާއްޔޭ މި ކިޔަނީ. އެހެންވީމަ މި މޫސުމުގެ ވާހަކަ ދަންނަވާލީ. ދެން އޭގެ އިތުރަށް މި މިއަދުގެ ތާރީހަށް ބަލާލާއިރު 965 ވަނަ، 965 ވަނަ އަހަރު، 964 ވަނަ އަހަރު. މި މާރިޗު މަހުގެ 12 ވަނަ ދުވަހުގަ މި މާލެ ސެނެކޯ ރޭޑިއޯ މި އުފެއްދި. އަދި މި 965 ވަނަ އަހަރުގެ މާރިޗު މަހުގެ 12 ވަނަ ދުވަހު، 12 ތޯ މާރިޗު؟ އާދެ. މާރިޗު މަހުގެ 12 ވަނަ ދުވަހު މިއުޅޭ އިންޑިއާ މީހުންނާ ރާއްޖެއާ މި ދޭތެރޭގަ މާލޭ ބޮމްބޭ ލިންކު ނަމުގަ ގުޅުމެއް އުފެދިގެން ދިޔަ. އެހެންތޯ؟ މި އަނެއް ވިޔަފާރި ގުޅުމެއްކަމަށް އަޅުގަނޑަށް މި އެނގިފަ އޮންނަނީ. ދެން މި އިނގޭތޯ މި ދުވަހަށް ލައްވާލާ ތާރީހަކީ. ދެން މިއަދުގެ މި ވާހަކަ ދައްކާލާއިރު މިއަދުވެސް މައިގަނޑު ވާހަކައަކަށް އޮންނާނީ ހަމަ ކޮރޯނާ ދޮއްތޯ މިއަދުވެސް އޮންނާނީ ހަމަ. ކޮރޯނާގެ ވާހަކަ ދެއްތޯ؟ ދެން ކޮރޯނާގެ ވާހަކައަކަށް އެހެންނަމަވެސް އަޅުގަނޑުމެން ދާނީ މި ނަސޭހަތުގެ ބަސް ކޮޅަށް. ނަސޭހަތުގެ މި ބަސް އިއްވާލާ ދެއްތޯ؟ އިންސާނާގެ ހަގީގީ ކާމިޔާބީއާ ބާއްޖަވެރިކަން ވަނީ މާތް ﷲ އަށް ފުރިހަމަ މާނާގަ އީމާންވުމުން. މި އީމާންކަމަކީ އިސްލާމްދީނުގެ އަސާސެއް. އެހެންކަމުން ދުނިޔަވީ ޙަޔާތުގެ އުފަލާ އަރާމާ، އާޚިރަތުގެ ބާއްޖަވެރިކަން ލިބޭނީ އީމާންކަން ވަރުގަދަކޮށް ހަރުދަނާކޮށްގެން. މާއްދިއްޔަތުގެ ތެރެއަށް ގޮސް ހުސްވެފާވާ މިފަދަ ދުވަސްވަރެއްގަ އީމާންކަން ބަލިކަށިވެ ނުބައިމަގުން ދެވުމަކީ ވަރަށް ގާތްކަމެއް. އަދި މީހާގެ އުޅުމާ ޢަމަލުތަކުގެ ސަބަބުން ވެސް އީމާންކަން ބަލިކަށިވެގެންދޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފާ ބަސްފުޅެއްގަ މާނާގާވޭ. ހަމަކަށަވަރުން ހެދުން ބާވެ ވީރާނާވާ ފަދައިން ތިޔަބައިމީހުންގެ ހިތުތެރޭގަ އީމާންކަމުގެ ނޫރު ފަނޑުވެގެންދޭ. ފަހެ އީމާންކަން ތާޒާކޮށްދެއްވުން އެދި ތިޔަބައިމީހުން ﷲ އަށް ދަންނަވާހުށި ކަމެއް. އެހެންކަމުން އަބަދުވެސް އީމާންކަމަށް ހަރުދަނާކަން ދީ ދިރުން ދޭންޖެހޭ. ހެޔޮ ޢަމަލުތައްކޮށް ވަޢުޡާ ނަޞޭޙަތް ލިބިގަންނަންޖެހޭ. ޢުމަރުގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ވިދާޅުވޭ، އަހަރެމެންގެ އީމާންކަން ވަރުގަދަކޮށް އިތުރުކުރަމާ ހިނގާށޭ. ހަގީގީ މާނާގަ މާތް ﷲ އަށް އީމާންވުމަކީ އިންސާނާގެ ހިތުގަ އުފާވެރިކަމުގެ ޝުޢޫރުތަކާ ބާއްޖަވެރިކަމުގެ އިޙްސާސްތައް އުފައްދާ ކަމެއް. ނަމަވެސް މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ބައެއް މީހުންގެ ފަރާތުން އިވޭ އަޑަކީ، ދީނީ ވާޖިބުތައް އަދާކުރާއިރުވެސް ވަރަށް ފަސޭހައިން ކުށްފާފަތަކާ މާތް ﷲ ޙަރާމް ކުރައްވަވާފައިވާ ކަންތައްތަކަށް އަރައިގަނެވޭކަމުގެ ވާހަކަ. މިއީ މިއަދު އަޅުގަނޑުމެންނާ ކުރިމަތިވެފައިވާ ވަރަށް ބޮޑު މުޞީބާތެއް. މިއީ އަޅުގަނޑުމެންގެ އީމާންކަން ބަލިކަށިކަމުގެ ޢަލާމާތެއް. ޙަޤީޤީ މުއުމިނުންގެ ވާހަކަ ބަޔާންކުރައްވާ މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅުގެ މާނާގާ ވަނީ މިފަދައިން. މުއުމިނުން ވާކަން ކަށަވަރީ ﷲ ހަނދުމަކުރާ ހިނދު އެއުރެންގެ ހިތްތައް ބިރުވެތިވާ މީހުން ކަމުގެ. އަދި އެކަލާނގެ ބާވާލެއްވި އާޔަތްތައް އެއުރެންނަށް ކިޔައިދޭ ހިނދު އެއުރެންގެ އީމާންކަން އިތުރުވާ މީހުން ކަމުގެ. އަދި އެއުރެންގެ ވެރިރަސްކަލާނގެއަށް ވަކީލުކުރާ މީހުން ކަމުގެ. އީމާންކަމަކީ ހިތުގަ ސާބިތުވެފައިވާ ވަރުގަދަ ޢަޤީދާއެއް. އެއްވެސް ފަރާތަކުން އެއަށް ބަދަލު ނުގެނެވޭނޭ ފަދަ ގޮތަކަށް ތިމާގެ ހިތުގަ ބިންވަޅު ނެގިފައިވާ ޔަޤީންކަމެއް. އެއީ ތިމާ ތެދުކޮށް ޤަބޫލުކޮށްފައިވާ ކަށަވަރުކަމެއް. އިސްލާމްދީނުގެ އަސާސީ ބިންގާކަމުގަ ވެފައިވަނީ މިދެންނެވި ތެދުކުރުން. އެކަން ފުރިހަމަ ގޮތުގަ ޙާޞިލްވާނީ ހިތުގެ ތެދުކުރުމާއެކު ބުއްދީގެ ވިސްނުން ފުރިހަމަ ގޮތުގަ ހަރުދަނާކުރުމުން. އީމާންކަމުގެ މަތިވެރި ޢަޤީދާ ތިމާގެ ހިތުގަ އަށަގެންފިނަމަ، ﷲ އަށް ބިރުވެތިވާނެ. ﷲ އާ އެކަލާނގެ ރަސޫލާ މަނާކުރައްވާފާ ކަންތައްތަކުން ދުރުހެލިވާނެ. އަދި ފާފައެއް ކުރެވޭ ހިނދު ތައުބާވުމަށް އަވަސްވެގަންނާނެ. މާޢިޒޭ ކިޔުނު މީހަކަށް ޒިނޭގެ ފާފަ ކުރެވުނު ހިނދު ޤިޔާމަތްދުވަހުގެ ޢަޒާބަށް ބިރުވެތިވެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދެންނެވި. އޭ ﷲ ގެ ރަސޫލާއޭ! މިއަޅާ ކުށްފާފައިން ޠާހިރުކޮށްދެއްވާށޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާޔަށް ހަލާކު ހުއްޓޭ. ތިބާ އެނބުރިގޮސް މާތް ﷲ އަށް އިސްތިޣްފާރުކޮށް ތައުބާވާށޭ. އޭނާ ފަސްއެނބުރިލާފަ އަނެއްކާވެސް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އައިސް ދެންނެވިއޭ، އޭ ﷲ ގެ ރަސޫލާއޭ! މިއަޅާ ޠާހިރުކޮށްދެއްވާށޭ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިބާ ޠާހިރުކޮށްދެއްވަންވީ ކޮންކަމަކުންތޯއޭ؟ އޭނާ ދެންނެވިއޭ، ޒިނޭގެ ފާފައިންނޭ. ދެން ރަޖަމްކުރުމަށް އަމުރުކުރައްވާ ޙައްދު ޤާއިމް ކުރެއްވިއޭ. މިއަދު އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ތަޅާފޮޅުމާ މާރާމާރީ ހިންގުން ވަނީ ޢާއްމުވެފަ. ވައްކަމާ، ޚިޔާނާތާ، މަކަރު ހެދުމާ، އެކަކު އަނެކަކަށް ފުރައްސާރަ ކުރުން ވަނީ އިތުރުވެފަ. ކުޑަކުދިންނަށް ޖިންސީ ގޯނާކުރުމާ، ބަދައަޚްލާޤީ ޢަމަލުތައް ހިންގުން ވަނީ ގިނަވެފަ. މަސްތުވާތަކެތި ބޭނުންކުރުމާ، އޭގެ ވިޔަފާރި ކުރުން ވަނީ ޢާއްމު ކަމަކަށް ވެފަ. މާތް ﷲ ވަޙީ ކުރައްވާފާ ބަސްފުޅުގެ މާނާގާ ވަނީ މިފަދައިން. ހަމަކަށަވަރުން އީމާންވި މީހުންގެ ތެރޭގަ ހުތުރުކަން ބޮޑު ފާފައިގެ ވާހަކަޔާ ޢަމަލު ފެތުރިގެން ދިޔުމަށް ލޯބިކުރާ މީހުން ދަންނާށޭ. ދުނިޔެއާ އާޚިރަތުގަ ވޭންދެނިވި ޢަޒާބު އެމީހުންނަށް ހުއްޓޭ. ﷲ ދެނެވޮޑިގެންވެތޭ. އަދި ތިޔަބައިމީހުންނަށް ނޭނގޭނެތޭ. ކޮބާ ވަރަށް ޢިބްރަތްތެރި ބަސްކޮޅެއް ދެއްތޯ މިއަދު؟ އާ، ނަސޭހަތުގެ ބަސްކޮޅަކީ ދެން މިއަދު މިއޮތީ އީމާންކަމާ ބެހޭ ދެއްތޯ؟ ދެން އީމާން މިކަން ރަނގަޅަށް ދިޔައިމަ ހުންނާނެ ހުރިހާ ކަމެއް ވެސް ހަމަ ހުރިހާ ކަމެއް ރަނގަޅުވާނެ. ރަނގަޅުވެފަ އިންނާނެ ދެއްތޯ؟ އީމާންކަމުގެ ތެރޭގައި ދެން ހުރިހާ ކަމެއް ހުންނާނެ ދެއްތޯ؟ ހެޔޮ މިންވަރަށް އީމާން ވިޔަސް ނުބައި މިންވަރަށް އީމާން ވިޔަސް ދެއްތޯ؟ މި ހުރިހާ ކަމެއް ދާނެ ދެން އީމާންކަމުގެ ތެރޭގައި ނޫންތޯ؟ އެހެންވީމަ އީމާންކަން މި ދެއްތޯ ރަނގަޅެއް ނޫންތޯ؟ ވަރަށް ރަނގަޅު، ވަރަށް ރަނގަޅު، މާ ބޮޑަށް ރަނގަޅު ދެއްތޯ؟ އާދެ. މި ކޮރޯނާ އަޕްޑޭޓް ކިޔާލަން ޖެހޭނު. ކޮބާތޯ މިހާރު އަޕްޑޭޓަކީ؟ މިހާރު މި އަނީ އެއްކަލަ މި ކޮރޯނާ އަޕްޑޭޓް މިއޮތީ ނައްސިވެފަ. އެހެންތޯ؟ ފައްސިއެއް ނުވޭ. ފައްސިއެއް ނުވި. ނައްސި. ފައްސި ކޮށްލަނީ މީގެ. ފައްސި ކޮށްލަ، ފައްސި. ފައްސި ކޮށްލަނީ ބިއްރާސް ކޮށްލާ. އެހެންތޯ؟ ކޮރޯނާ އަޕްޑޭޓްސް މި އަށް މީހުން މިހާރު މި ރާއްޖެއިން މިވަނީ ޕޮޒިޓިވް ވެފަ. ދެން މި އަށް މީހުންނަކީ އެނގިވަޑައިގަންނަވާނެ މި ދިވެހިންނެއް ނޫން. އެ ދިވެހި ރާއްޖޭގަ މި ތިބި ބިދޭސީންގެ ތެރެއިން މީހުން މި. އެ ދެން ޓޫރިސްޓުން ހިމެނޭ ގޮތަށްކަން ބަލަނީ. އިނގޭތޯ؟ އެ މި ހަތަރު ކުރެއްދޫއޭ. ކުރެއްދޫއިން ހަތަރު މީހުން، ބަތޮލާއިން ދެ މީހުން، ކުރަމަތިން މި ދެ މީހުން، މި މުޅިން ވެސް ރާއްޖޭން ބޭރުގެ ބިދޭސީން މި. އިނގޭތޯ؟ ދެން ޖުމްލަ މި 80 ސާމްޕަލް މި ނަގައިފި. ދެން ހަ ސާމްޕަލެއްގެ ނަތީޖާ އަދި މިހާތަނަށް ނުލިބި އެބަވޭ. ދެން މި ލޮކްޑައުން ކޮށްފަ މިވަނީ ބަތޮލާޔާ ކުރެއްދޫއަށް. ދެން ކުރެއްދޫ މި އައިސޮލޭޝަންގަ ތިބި މީހުން އެއް ސަރަހައްދަކަށް ބަދަލުކޮށް، ރިސޯޓު ހުޅުވަން ވެސް މިހާރު ދަނީ މި ތައްޔާރުވަމުން. ދެބައިކޮށްލާ ދެއްތޯ؟ ދެބައިކޮށް، ރިސޯޓް ދެފަޅިކޮށްލީ. ދެފަޅިކޮށްލީ. ދެއްތޯ؟ ދެބުރިކޮށްލީތޯ؟ ދެބުރިކޮށްލީ. ކޮންމެ ގޮތެއް ވިޔަސް ދެއްތޯ؟ ދެން ފަރުކޮޅުފުށީގަ މި 15 މީހަކު މި އައިސޮލޭޝަންގަ ވިލިވަރުގަ 12 މީހުން، މި އައިސޮލޭޝަން ފެސިލިޓީސްތަކުގެ ތެރެއިން ފަރުކޮޅުފުށީގަ 15 މީހަކު އެބަތިބި. މި ދެން ވިލިވަރުގަ 12 މީހަކު މި އެބަތިބި. އިޓަލީން އައި ދެ މީހަކާއި ޗައިނާއިން އައި މީހަކު މި ކަރަންޓީނަށް މި ގެންގޮއްސަ ވެއްޖެ. އެއީ ތިން ދިވެހިން އެއީ. އިނގޭތޯ؟ ދެން މި އިޓަލީން އައި ދެ މީހަކާ ޗައިނާއިން އައި މީހަކާ އިނގޭތޯ އެއީ. ދެން ރީތިރަށް މި ކުޑަކުއްޖާ މި ކޮރޯނާ ނެގެޓިވް އަދިވެސް ހުރީ އަނި އެކަމަކު ރޫމް އައިސޮލޭޝަންގަ އިނގޭތޯ؟ ދެން ވިލަމެންދު މި ދިވެހި މުވައްޒަފު ކޮރޯނާ ނެގެޓިވް. މި ދެން ހަތަރު މީހަކު އެރަށުގަ މި ރޫމް އައިސޮލޭޝަންގަ އެބަ ތިބި. ބަތަލާގެ ދެ މީހަކު މި ނަތީޖާ އަދި ނުލިބޭ. ދެން އުމްރާއިން މި އުމްރާ ކޮށްފަ މި ދިވެހިރާއްޖެ މި އިނގިވަޑައިގަންނަވާނެ މި ކޮވިޑް 19 ފެށިގެން މި ހިނގަމުން ދަނިކޮށް، ހިނގަމުން މި ދިޔައިރުގަ ރާއްޖޭން ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މި ރޯދައަށް ކުރިން ދާ އުމްރާއަށް ތައްޔާރުވެ، މި ފައިސާ ދައްކައިގެން އެ މި އުމްރާވަމަށް ވާންޖެހޭ ތައްޔާރީތައް ވެގެން މި ގިނަ އަދަދެއްގެ ގުރޫޕްތަކުން އުމްރާއަށް ވާން ތައްޔާރުވަމުން ދިޔަ. ދެން އޭގެ ތެރެއިން މި އެހެން ނަމަވެސް ކަން ދިމާކުރި ގޮތުން މި ސައުދީ އަރަބިއާއިން އެޅި ފިޔަވަޅުތަކާ، ކޮވިޑާ ގުޅިގެން އެޅި ފިޔަވަޅުތަކާ ގުޅިގެން މި އުމްރާއަށް މި ރާއްޖެ މި ދެވުނީ އެންމެ ގުރޫޕަކަށް މި ދެވުނީ. އެއީ ތަންކޮޅެއް ބާރަށް ތިބޭފުޅާ ވާހަކަ ދެއްކީމަ ދެއްތޯ މި ބެލުންތެރިންނަށް އަޑު އިވޭނެ. ތިބޭފުޅާ އަޑެއް ބެލުންތެރިންނަށް ނިދާފަ ތީ. ހެނދުނު ހޭލަން އަދި ރަނގަޅަށް ހޭނުލެވޭ އިނގޭތޯ. އެ މިތަނަށް ބާލީހެއް ލާން ވީނު ތިބޭފުޅާ. އެހެންތަ؟ ނިންދަވާ ބާބާ. މުފުޅި އައްސާފަ. އެ ކިހިނެއް ވާނެތޯ؟ ރަނގަޅު ވާނެ. ރަނގަޅު ވާނެ ދެއްތޯ؟ އަޅުގަނޑަށް ހީވަނީ އެހެން ހަދައިފި. އެ ތިބޭފުޅާ އެއްގޮތަކަށް ވާހަކަ ދައްކާ. އަޅުގަނޑު މިތާ އިނދެގެން ވަރަށް ބާރަށް ވާހަކަ ދައްކަނީ. ތިބޭފުޅާ ވާހަކަ ދެއްކީމަ ވަރަށް ގޯހޭ އިނގޭތޯ. މީހުން އަޅުގަނޑު ކައިރި އަހައޭ ކީއްވެ ތިބޭފުޅާ ކައިރި ބޭފުޅާ ވާހަކަ ދައްކަނީ. އަޅުގަނޑު ވާގޮތަކީ މި އިންނަނީ ހަމަ ތި ދައްކާ ވާހަކަ އަޑުއަހަން. އެހެން ވަނީ. އެހެން ވެއްޖާ ހޫކޭ ވާނެ ވަރަށް ބާރަށް އިނގޭތޯ. މި އަނެއް ވާހަކަ ކިޔާއިރުގަ ހޫކޭ އޮތީ. އެ އަދި ވާގޮތަކީ މި އެކަ ގުޅާ ކަންތައް އުޅެނީ. ގުޅާ ދިމާ ދިޔައިމަ ރަނގަޅުވާނެ. އެހެން ވަނީ ދެއްތޯ؟ ބޭސް ގުޅަ ނުކާ ދެއްތޯ؟ ބޭސް ގުޅަ ނުކާ. އާދެ، ކޮންމެއަކަސް މި އުމްރާގެ މި ދެވުނު ގުރޫޕްގެ މި 50އަކަށް މީހުން މިހާރު މިވަނީ އެމީހުންގެ އުމްރާ ދަތުރު ނިންމާލެވުމަށްފަހު މި ދިވެހިރާއްޖެ އެނބުރި އައިއްސަ. ދެން އެމީހުންނެއް އަނެއްހެން އައިސޮލޭޓެއް މި އަނެއްހެން ކުރިޔަކީއެއް ނޫން. ދެން އެމީހުން ހަމަ ޗެކްކޮށް އެމީހުން ބެލިއިރުގަ މި އެމީހުން އައިސޮލޭޝަން ފެސިލިޓީއަކަށް ގެންދަން ޖެހޭ އެއްވެސް ސަބަބެއް ނެތީމަ. އެހެން ނަމަވެސް، އެމީހުން އެ އައީ މި އަނި ކޮރޯނާ ހުރި އުޅޭ ތަނަކުން ދެއްތޯ؟ ކޮރޯނާގެ މި ކަންކަން އޮތް ތަނަކުން ކަމަށް ވާތީ، އެމީހުން ވެސް ގޭގަ މި ހަފްތާއެއްހާ ދުވަހު އަނެއްހެން ބަލާލައިގެން އުޅެން މި އަންގާފަ މި އޮތީ. އެހެން ނޫންތޯ؟ ދެން ގެއިން ނުނިކުމެވޭނެތޯ އެމީހުންނަކަށް؟ ނޫން، އެމީހުން ނިކުންނަން ވޭ ވާނީ. ދެން އެމީހުން މި ބަލާލައިގެން އުޅުން މި އިނގޭތޯ؟ ކުޑަކުޑަކޮށް އެކަހެރި ވެލައިގެން ބަލާލައިގެން އުޅުން އެގޮތަށް ދެން މި އޮންނަނީ އިނގޭތޯ؟ ރަނގަޅެއް ނޫންތޯ އެގޮތްވެސް؟ މާބޮޑަށް ރަނގަޅު. ދެން މާސްކް އަޅަންތޯ އެބޭފުޅުން އުޅެން ޖެހެނީ؟ ދެން އެއެއް ނޭނގެ އަޅުގަނޑަކަށް. މާސްކަކީ އިނގޭތޯ މި ކިހިނެއްތޯ މާސްކު މީ އަސްލު މި ކިހިނެއް އަޅާ އެއްޗެއްތޯ؟ މި ވަރަށް ގިނަ މީހުން މަގުމަތީ ހަމަ މާސްކު އަޅަން އުޅޭތީ. އެހެން އަސްލު ކިހިނެއްތޯ މި މާސްކު އަޅަން މި ޖެހެނީ ކީއްވެގެންތޯ އަސްލު؟ މާސްކު އަޅަނީ ރައްކާތެރިވުމުގެ ގޮތުން އިނގޭތޯ. ދެން މާސްކު އަޅަން ޖެހޭ ގޮތެއް މި ގޮތްތައް. ރޯގާ ޖެހުނީމަތޯ ނޫނިއްޔާ؟ ރޯގާ ޖެހުނީމަ އަޅަނީ. ޖެހުނީމަ އަޅަނީ. ދެން ކޮންމެހެން ހަމަ މި ކަމާ ކަންފަރާ ދެން ހަމަ ކޮންމެ މީހަކު މާސްކެއް އަޅައިގެން ރަށުތެރޭ ހިނގާކަށް ކޮންމެހެން ނުވެއްޖެހޭ އިނގޭތޯ. މާސްކު އަޅަން ޖެހޭ ހާލަތްތައް މި އައިމަ އެ ހާލަތަށް ފިޓުވީމަ ދެން މާސްކު އަޅައިގެން އުޅެންވީ. ދެން މާސްކު އެޅުމަކީ ރައްކާތެރި ގޮތް. ދެން އެހެންވީމަ މި ހުރިހާ އެންމެނަކު ދެން މި މާސްކު އަޅައިގެން ކޮންމެހެން އުޅޭކަށެއް ނުވެއްޖެހޭ އިނގޭތޯ. ދެން ހިނގާ ދެއްތޯ މި ވާހަކަ ދައްކާލާފަ. ކޮންމެ ދުވަހަކު މުޅިން ކޮރޯނާގެ ވާހަކަ ދައްކާތީވެ، މި ބައެއް ފަރާތްތަކުން މި ހިތްހަމަނުޖެހުން ވެސް އެބަ ފާޅުކުރޭ. ޝަކުވާ ކުރޭ ދެއްތޯ؟ ޝަކުވާ ކުރޭ ވަރަށް ބޮޑަށް. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު މި ގަޑީގަ ކުޑަކޮށް ބަދަލުކޮށްލަން ވެގެން. ބަދަލުކޮށްލަން ވެގެން މި އުޅެނީ. ކޮންކަހަލަ ހަބަރެއްތޯ ކިޔާލާނެ އަޅުގަނޑު މި؟ މިއަދުވެސް ކޮންމެސް ވަރަކަށް އެހެން ކަހަލަ ހަބަރުތައް ހުއްޓެއް ނޫންތޯ؟ މި ކޮންކަހަލަ ހަބަރެއްތޯ ކިޔާނީ؟ އެހެންވެ އަޅުގަނޑު ތިބޭފުޅުން ކައިރި މި އެހީ. ތިބޭފުޅާ. ކޮންމެސް ކަހަލަ ހަބަރެއް ކިޔާލާ. ކޮރޯނާ ނޫން ހަބަރެއް. އަނެއްހެން ޓައިގާއާއެކު ބާކީ ހަތަރެއް އުފައްދާ ވާހަކަ ރަނގަޅު. ތީ ވަރަށް ރަނގަޅު ހަބަރެއް އިނގޭތޯ. މި ގަޑީގަ ރަނގަޅު ހަމަ ކިޔާލާ ދެއްތޯ. ޓައިގާ ސޮރޮފާ މި އެކީ ބާކީ ހަތަރެއް އުފައްދަނީ. އެއީ އެހެންވެ މޭގެ އުޅޭނީ ހަމަ ޓައިގާއެއްތޯ؟ ޓައިގާއެއް ނޫނޭ، ޓައިގާ ސޮރޮފް އެއީ ޖެކީ ސޮރޮފްގެ ދަރިފުޅު އެއީ. އޭނަ ލައިގެން ބާކީ ހަތަރެއް، ބާކީގެ ސީކުއެލްތައް ހަދަން އެއީ ފްރެންޗައިޒް އެއް. އެ ހަދަމުން ގޮސް މިހާރު އޭގެ ހަތަރުވަނަ ފިލްމު އުފައްދަން ވެސް މި އެ މި ދަނީ މި ޓައިގާ ޝްރޮފް އިނގޭ. އެއީކީ މިނިކާވަގެއް ނޫން. އެހެން ވަނީ. މި ޓައިގާ ވަރަށް ވަރުގަދަ ފިލްމެއް އެދޮތަ، ގަދަ ފިލްމެއް އެދޮތަ. އާ، އެ ތަޅާފޮޅާ ފިލްމެއް ދެން އެއީ. އެހެންވީމަ މި ރީތިވާނެ ފިލްމް އިނގޭތަ؟ އަޅުން ބަލާނެ މި. މި އަޅުގަނޑު ދެން މިގަޑީގަ މި ބަލާލާނަން އެހެން މުހިއްމު އަނެއް ޚަބަރަކަށް. އެ ޚަބަރަކީ އެއީ މި ދަގަނޑޭ ހުރުމުން މި ރާއްޖޭގެ އެޑްވާންޓޭޖު މި ބޮޑުކަމަށް މި ރާއްޖޭގެ ކުލަބަކުން މި ބުނި ޚަބަރު. އެ ވަރަށް މުހިއްމު ޚަބަރެއް ކަމަށް އަޅުގަނޑު ބުނަނީ. ދަގަނޑޭ މި މުސްކުޅިވާ މީހެއްނު. އަނެއް އެއީ ދެން ކިތަންމެ ޒަމާނެއްވެސް ދަގަނޑޭ މި ޓީމު ހުރިއްޔާ ވަރުގަދަވާނެ. ޓީމް އަނެއް ނުކުޅުނަސް ރަނގަޅުވާނެ. ނުކުޅުނަސް ވަރުގަދަވާނެ. އެކަހަލަ ގޮތަކަށް މި އަނެއް މި އޮންނަނީ ދެއްތޯ. ދެން މި އަނެއްކާ އޭގެ އިތުރުން އިނގޭތޯ މޯލްޑިވިއަން ވެސް ރަނގަޅުވެއްޖެޔޯ. އެހެންތޯ؟ އެއްކެތޯ މޯލްޑިވިއަން ރަނގަޅުވާނެ. ވަރަށް އަޖައިބެއްކަހަލަ ވާހަކަ މީ އަނެއްކާ. އަނެއް އެހެން އެއާލައިންތައް ބަލިވަނީ. ބަނގުރޫޓު ވަނީ. ބަނގުރޫޓު ވަނީ. މޯލްޑިވިއަން ގަދަވަނީ ދޯ. މޯލްޑިވިއަން ގަދަވަނީ. ކިހިނެއް އެހެން ވަނީ. ދެން މީގަ އިނގޭތޯ ވަރަށް މަޖަލޭ މި ހަބަރު ވެސް. އާދެ. މި ހަބަރުގަ ވެސް މި އަޅުގަނޑު މިވަނީ މި ހަބަރު މި ކިޔާލަން ވެގެން. މި ކްލައުޑް ފްލެއާއަކާއެކީ ހެދި ދެން ދެއްތޯ މިކަމެއް އަނެއްހެން ކުރެވޭ ކަހަލަ ގޮތަކަށް ނޫނޭ މި ކްލައުޑް މިވެސް އިނގޭތޯ ވައްލާ މިހާރު މި ހަމަ މި ކޮވިޑް 19 ފެންވަރުގެ އެއްޗެކޭ މި. އަނެއް މި ކްލައުޑް ފްލެއާ. މި ހަމަ ދޭތެރެ ދޭތެރެ މި އަރާ ދެއްތޯ؟ މި އަބަދު މި އޮންނަ މީތި އަރާ މި އޮންނަނީ ދެން. މި ކޮރޯނާ އައިފަހުން ހަމަ މީހުން ސަލާމަތް ނުވޭ ދެއްތޯ އަޅުގަނޑު ވެސް. މި އަވަސް މިއޮތީ މި ހަމަ ކޮވިޑް 19 ލައްވަޔާ މިއޮތީ. ތި ވައިރަސް ވަދެފަނީ ކޮންތާކުންތޯ؟ މި މެލޭޝިޔާއިންތޯ؟ މެލޭޝިޔާއިން ކަމެއް އަޅުގަނޑަކަށް މީތި ވަދެފަ މިއޮތީ ކޮންމެއަކަސް. މި އަދި އަޅުގަނޑަކަށް މި ހަބަރާކީ ކުރިއަށް ދެވޭ ގޮތެއް ނުވިޔޭ މިކަމަކާ ހުރެގެން. އިނގޭތޯ؟ އެހެންވީމަ މި ހަބަރު ދޫކޮށްލާނެ، ހަބަރު ދޫކޮށްލާ ހަބަރު ދާނީ މި ވަގުތު ލަވަޔަކަށް. އިނގޭތޯ؟ އެރުނު މޮޔަ ހީވެ ހަނދު އެހެރީ ލަދުން. އޮއްސެން ހަނދާން ނެތިފާ. އެރުނު މޮޔަ ހީވެ ހަނދު އެހެރީ ލަދުން. އޮއްސެން ހަނދާން ނެތިފާ. ފިރުކި ނުމެލާ ބަލަން އެތިބީ. ފިރުކި ނުމެލާ ބަލަން އެތިބީ. ވިލާތައްވެސް މަގޭ އޮޅިފާ. އެރުނު މޮޔަ ހީވެ ހަނދު އެހެރީ ލަދުން. އޮއްސެން ހަނދާން ނެތިފާ. އެރުނު މޮޔަ ހީވެ ހަނދު. ނޭނގި މޫސުން ބަދަލު ވެލައޭ، ލޯބި އާލަމް ހިމޭން ވެލައޭ. ހޯ ނޭނގި މޫސުން ބަދަލު ވެލައޭ، ލޯބި އާލަމް ހިމޭން ވެލައޭ. އަންނަ ވައިރޯޅި ތިރި ވެލައޭ، ރީތި ކަނދުރާގަ ބީހިލައޭ. އެރުނު މޮޔަ ހީވެ ހަނދު އެހެރީ ލަދުން. އޮއްސެން ހަނދާން ނެތިފާ. އެރުނު މޮޔަ ހީވެ ހަނދު. މޫނު ފެނިފާ އުފާ ކުރެޔޭ، ތޫނު ހަނދުވެސް ހަނާއަޅައޭ. މޫނު ފެނިފާ އުފާ ކުރެޔޭ، ތޫނު ހަނދުވެސް ހަނާއަޅައޭ. ހޫނު ހިނިތުންވުމެއް އެދެޔޭ. ހައިނުކޮށް ތިޔަ ނަމުން ގޮވައޭ. އޭރުން މޮޔަ ހީވެ ހަނދު އެހެރީ ލަދުން. އޮއްސެން ހަނދާން ނެތިފާ ފިރުކި ނުމެލާ ބަލަން އެތިބީ. ފިރުކި ނުމެލާ ބަލަން އެތިބީ. ވިލާތައްވެސް މަގޭ އޮޅިފާ. އޭރުން މޮޔަ ހީވެ ހަނދު އެހެރީ ލަދުން. އޮއްސެން ހަނދާން ނެތިފާ. އޭރުން މޮޔަ ހީވެ ހަނދު. މިއަދު މި ލަވަ މިއަށް ލަންކާއިން. ލަންކާއިން އަންނަ ލަވަ ތަފާތު އިނގޭ. ލަންކާ. މި ލަންކާ މިއަންނަނީ މި ހަންނާނުގެ ލަވައެކޭ މި. އެހެންވީމަ ލަންކާއިން ތޯ އަންނާނެ. ދެއްތޯ؟ ހަންނާނު ދިރިއުޅުއްވަނީ ލަންކާގަ ނޫންތޯ؟ ދެއްތޯ؟ ދެން މި ލަވަ ވަރަށް ރީތި އާދެ އިނގޭތޯ. އެކަމަކު މި ހަބަރެއް ކިޔާލާންހޭ މިއުޅެނީ އިނގޭތޯ. މިހާރު މިއުޅެނީ މިކަ އަނެ މި ރައްޔިތުން މަޖިލީހުގެ ވިލިފުށީ ދާއިރާގެ މެމްބަރު މި ހަސަން އަފީފު މި ދޭތެރެއަކުން ވަރަށް ރުޅިގަދަވެގެން މި އުޅުއްވި ނޫންތޯ، ކޯފާގަދަވެގެން އުޅުއްވި ނޫންތޯ، މި ހެލްތު މިނިސްޓަރ. ހެލްތު މިނިސްޓަރ އަމީނު ވަކި ނުކޮށްގެން ދެއްތޯ. އޭނަ އަދަބު ނުދީ ދެން އޭނަ އެތެރޭ ވިސްނަން ޖެހޭނެ ކަމަށާ، އޭނައަކީ ރަނގަޅު މީހެއް ނޫން ކަމަށާ، އޭނަ ހެލްތު މިނިސްޓަރ ވަކި ކުރަށާ ކަމަށް ގޮވާލި ނޫންތޯ. ކޮވިޑަށް ހުރަސްއަޅާ މީހެއް. ކޮވިޑަށް ހުރަސްއަޅާ ކަމަށް. ހުރަސްއަޅާ މީހެއް ކަމަށް ދެއްތޯ. ކޮވިޑަށް ހުރަސްއަޅާ މީހެއް ކަމަށް. ކޮވިޑަށް ވާންޖެހޭ، އަޅަންޖެހޭ ތައްޔާރީތަކަށް ހުރަސްއަޅާ މީހެއް. ތައްޔާރީތަކަށް ހުރަސްއަޅާ މީހެއްގެ ގޮތުގަ މި ފާހަގަ ވާ ކަމަށް ވިދާޅުވެފަ އޮތީ ދެއްތޯ. ދެން އޭގަ މި ވާގޮތް އެނގިވަޑައިގަންނަވާ. ކީންތަ އޭގެ ވާގޮތަކީ އަސްލުގަ މި އަފީފު މި އެތެރެކުރަން ބޭނުންވާ ބޭސްތަކެއް، އޭނަގެ އެބޭފުޅާގެ ވިޔަފާރިއަކަށް އެތެރެކުރަން ޖެހޭ ބޭސްތަކެއްގެ މައްސަލައިގަ މި ހިތްޕުޅުހަމަޖެހިވަޑައި ނުގަނެ އެކަން ނުވާތީވެ، އެކަމަށް ހުރަސްތަކެއް އެޅޭތީވެ މި އަނެއް ކޯފާ ވަނީ. އެހެން ކަމަށް އަޅުގަނޑުމެންނަށް މި ރަށްތެރޭ ކިޔާ އަޑު. މި އަޅުގަނޑުމެން ކިޔާ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެންގެ އެއްޗެއް ނޫން ދެއްތޯ. ރަށްތެރޭ ކިޔާ އެއްޗެއް. ރަށްތެރޭ ކިޔާ އެއްޗެއް މި. އަފީފު ވެސް ބޭހުގެ ވިޔަފާރި ކުރައްވައޭ. ދެން އަފީފު ގެންގުޅޭ މި ފާމަސީތަކަކަށްތޯ ކޮންމެސް އެކަހަލަ ލައިސަންސްތަކަކަށް ބޭނުންވާ ބޭސް މި އަނެ ބޭނުންވެޔޯ މި އެސްޓީއޯއަށް ވުރެ ގިނައިން. އެހެންތޯ؟ ޕެނަޑޯލް. ޕެނަޑޯލް ވެސް އަދި ކޮންމެ އެއްޗެއް ވެސް ދެން ރަށްތެރޭ ކިޔަނީ އެހެންތޯ؟ އަޅުގަނޑު ދެން މީހުން ކިޔާ އެއްޗެއް އަޅުގަނޑު ވެސް ކިޔޭނެތާ. މީހުން ވަރަށް ގިނަ ދެންމެ ތި ވިދާޅުވިތާ މާސްކު ވާހަކަ. ދެއްތޯ؟ ރަށްތެރޭގަ މާސްކު އަޅާނެ ގޮތެއް މި ނޭނގިގެން އެހެން އުޅެންޏާ ދެން މީހުން ކިޔާނެތާ. ދެއްތޯ؟ އެގޮތަށް އަފީފު ވެސް ހަމަ މި އެހެން ކިޔަމުން ކިޔަމުން މި ވާހަކަ ވެސް މީހުން ކިޔަމުން ދަނީ. ދެން މިހާރު އެހެން އަފީފު އޭތި ނުލިބުނީމަ، އެ ބުނާ ބޭސްތަކެއް ނުލިބުނިއްޔޯ. ދެން މި އަމީނު ހުރަސްއަޅާތީ ނުލިބިގެން މިހާރު އެހެން ވާހަކައެއް ދައްކަން ފައްޓައިގެން މި އުޅެނީ. އިނގޭތޯ؟ މިހާރު އޭނަ މި ސަރުކާރާ ގުޅޭ ކަރަޕްޝަން މައްސަލައެއް އަފީފު ފެންމަތިކުރިއްޔޯ. މި ސަރުކާރުގެ މާ ތަނބު ދޮއްތޯ؟ މާ ތަނބެއް ނޫންތޯ މި ބޭފުޅާއަކީ. އެކަމް މި ބޭފުޅާ މި ސަރުކާރުގެ ވާހަކަ މިހާރު މި ދައްކަނީ. ދައުލަތުގެ ހިއްސާވާ މި ކުންފުންޏަކުން ހެޔޮއަގެއްގަ ހުށަހަޅާފަ ވަނިކޮށް، 25 މިލިއަން ރުފިޔާ އަގުބޮޑުކޮށް އެހެން ބަޔަކަށް މަޝްރޫއެއް ހަވާލުކޮށް ކަރަޕްޝަންގެ އަމަލެއް ހިންގާފައިވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުގެ ވިލިފުށީ ދާއިރާގެ މެމްބަރު ހަސަން އަފީފް ތުހުމަތު ކުރައްވައިފި. ދެން އެ ކޮން މަޝްރޫއެއް ކަމެއް ނުވެ ވިދާޅެއް ނުވޭ. އިނގޭތޯ؟ މާ ދުރުދުރުން ޖަހަނީ. ދެން މީ އަވަހަށް ދޭންވީޔޯ މީނަ. ރަށުތެރޭ ދެން މި ދައްކަނީ މި ވާހަކަ ދެއްތޯ؟ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު ވަނީ ހުށަހަޅާފައި އިސްލާހަށް ބަހުސް ކުރައްވަމުން އަފީފް މި ވިދާޅުވީ، ކުރީ ސަރުކާރުގެ ވާހަކަ ދައްކާއިރު، މި ސަރުކާރުގެ އަމަލުތައް ހުރި ގޮތުން ވެސް ހުރި ގޮތް ވެސް ބަލާލަން ޖެހޭ ކަމަށާއި، އެހެންކަމުން އަދި އެކަންކަމަށް ފިޔަވަޅު އަޅަން ޖެހޭ ކަމަށެވެ. އެގޮތުން ދާދި ފަހުން މާލިއްޔަތު ކޮމިޓީއަށް ހުށަހެޅުނު ސިޓީއެއްގަ މި ސަރުކާރު ތެރެއިން ހިނގާފައި ކޮރަޕްޝަނާ ގުޅޭ މައްސަލައެއް އަފީފް ހާމަކުރެއްވި. އަފީފް ވިދާޅުވި ގޮތުން 90% ހިއްސާވާ ކުންފުންޏަކުން ހެޔޮއަގެއް ހުށަހަޅާފަ ވަނިކޮށް، މި ކުރީގެ ސަރުކާރު ކޮރަޕްޝަނުގެ ތެރެއިން ހިނގަމުން ދިޔަ ކުންފުންޏަކުން 25 މިލިއަން ރުފިޔާ މި އިތުރަށް ބޮޑުއަގެއްގަ ހަވާލުކޮށްފައިވާ ކަމަށާ، އަދި އެ މަޝްރޫއަށް ގެންނަންޖެހޭ މުދާވެސް ގެނެސް މިހާރު ނިންމާލާފައިވާ ކަމަށް އަފީފް ވިދާޅުވި. އިއްޒަތްތެރި ރައީސް، މި ޒީރޯ ޓޮލަރެންސް، އަޅުގަނޑުމެން އަދި ޒީރޯ ޓޮލަރެންސޭ ކިޔަކަސް މި ކަމަކުއެއް ނުދާނެ އިނގޭތޯ. ދެން މި އަފީފު ވިދާޅުވާ ވާހަކަ މި އިނގޭތޯ. ދެން އަފީފު ވެސް މިކަހަލަ ވާހަކަ މި ވިދާޅުވަނީ އަފީފު ބޭނުންވާ އެތި ނުލިބުނީ. އަފީފަށް މި ޖެހެނީ ރާއްޖޭގެ އެތެރެވާ ހުރިހާ ބޭހަކާ، ރާއްޖޭގެ އެތެރެވާ ހުރިހާ ކަންނެއްޔަކާ، މި އެސްޓީއޯއަށްވުރެ ގިނަ ބޭސް އެންމެ ބޭނުން. އާދެ، އެސްޓީއޯ މީނަ ލިބެންވީ. އެސްޓީއޯ ބޭހުގެ ބައި މި އަފީފަށް ލިބެންވީ. އޭރު އަފީފަށް އޯކޭ މި ސަރުކާރު. ނުލިބޭތީވެ، ނޫނީ ނުލިބިގެން، ނޫނީ އެކަމަކު މީނަ ދާންޖެހޭ މަގުން މި ދިޔަކަމުގައި ވިޔަސް، އަދި މި އޮންނަ އުސޫލެއްގެ ތެރެއިންތާ ދާނީ ދެއްތޯ. އެ އުސޫލުން ބޭރުން މި އަފީފަށް ލިބެންވީޔޯ، މި އޮތީ އޮތް ބޭހެއްގެ މި ކޯޓާ ލިބެންވީޔޯ. ދެން އެ ނުލިބިގެން އެކަމާ ކަނީ ކޯފާވެގެން ގޮސް މިހާރު މި ދައްކަނީ މި ސަރުކާރު ތެރޭގަ އެބަހުއްޓޯ ކަރަޕްޝަން. ދެން އެގޮތުން މި، އަނެ، މި ބޮޑު އަދަދެއް ޖަހާފަ، މި ކުޑަ އަގެއް ހުށަހަޅާފައި ބަޔަކު އޮއްވާ ޕްރޮޖެކްޓެއް މި ދިނީޔޯ ބޮޑު އަގެއް ޖައްސާފަ ހުށަހެޅި ކުރީ ސަރުކާރުގެ ކަރަޕްޝަން އަމަލުތައް ވެސް ހިނގާފައި އެހެން ކުންފުންޏަކަށް މި ހަވާލުކުރީ. ދެން އެ ވާހަކަ ދައްކާލީ ދެން މި ސަރުކާރުން ޒީރޯ ޓޮލަރެންސޭ ކިޔައިގެން ކޮން ވާހަކައެއް ހެއްޔޯ މި ދައްކަނީ؟ އެ ރަނގަޅު ނޫން. ރަނގަޅު، މާބޮޑަށް ދެން މި އަފީފްމެން ކަހަލަ ބޭފުޅުން ތާ މިކަހަލަ ވާހަކަ ގިނައިން ދައްކަން. ރަނގަޅެއް ނޫންތޯ އެ ވާހަކަ ފެންމަތި ކޮށްލީމަ ދެއްތޯ؟ މިހާރު ފެންމަތީ ދެން އުޅޭނު. ފެންމަތީގަ ދެން މި ވާހަކަ އޮންނާނެ ދެއްތޯ؟ އެ މޮޅު ކަމެއް މި ކޮށްލެއްވީ. ވަރަށް މޮޅު ކަމެއް އާދެ. ވަރަށް މޮޅު ކަމެއް އޭނަ ހިތުން މި ކޮށްލެއްވީ. ދެން އެ މިހާރު އެބައުޅޭ މި އަދި އެހެން ކަމެއް އިނގޭތޯ؟ މި އިންޑިއާއިން އަންނަ މީހުން ޓެސްޓު ނުކުރޭ. އާދެ. އެމީހުން ހަމަ އެއްވެސް ވަރަކަށް އެކޮޅުގަ އުޅެން ތޯ ކޮވިޑު؟ އިންޑިއާއިން ރާއްޖެ އަންނަ، އިންޑިއާއިން ރާއްޖެ އަންނަ މީހުން މި ކޮރޯނާ ޓެސްޓު ނުކުރާ ކަމަށް ވާހަކަ ދެކޭ. އެހެންތޯ؟ ތި ވަރަށް ދެރަ ކަމެއް ދެއްތޯ؟ އެކަމް ހިޔެއްނުވޭ. ހިޔެއްނުވޭ. ހިޔެއްނުވޭ އިނގޭތޯ. އަޅުގަނޑަށް ހަމަ ހީވޭ އިންޑިއާ މީހުންނަށް އެކަހަލަ ހާއްސަ އިނާޔަތެއް ދީފާ ނޫންތޯ؟ އެއީ ކުރެއްދޫގައި މީހަކު ވެސް ހަމަ ފިލުވައިގެން އަނި މި ފޮރުވައިގެން ގެންގުޅެ ގެންގުޅެ ފުރުވާލިތާ. އެހެން ވެއްޖިއްޔާ ހަމަ މި އަނި މި އިންޑިއާ މީހުންނަށް މިތާގައި އެހާ މި ބޮޑު އިނާޔަތްތަކާ އިންޑިއާ މީހުންނަށް އެހާ މި ރަނގަޅު މި ވަސީލަތްތަކާ ބާރާ އާރުގަ އުޅޭ ކަމަށް ވަންޏާ އެމީހުން އެ ޓެސްޓުތައް މި އަނި ދެން ކިހިނެއްތޯ މި އެތެރެވާނެ އެހެން ވެއްޖެ؟ މި ކެމެރާ ކުރިމަތިން އަޅާފައި ނޫންތޯ އަންނަން ޖެހެނީ؟ ފުރަގަހުން އަންނަނީ. އެ ކެމެރާ ކުރިމަތިން އަޅާފަ އެއްކަސް މި މައްސަލައެއް ނޫނޭ އޭގެ. ނިންމާލެވުނު ނޫން ދޯ؟ ކެމެރާ ކުރިމަތިން އަޅާ ދޯ އުމްރާ ދިޔަ މީހުން ވެސް އައީ. އެހެން ގޭގަތާ ތިބީ. އެހެން ހަމަ އެގޮތަށް އިންޑިއާ މީހުން ޗެކެއް ނުކުރޭ އެހެން އެބަ ކިޔޭ އިނގޭތޯ. އެއީ މި ހަގީގަތެއްތޯއޭ އަޅުގަނޑު މި އަހާލީ. އަޅުގަނޑު ތިކަހަލަ ވާހަކަ ކޮންމެސް ވަރަކަށް އަޑުއަހާފަ ހުރޭ. ކޮންމެސް ވަރަކަށް އަޑުއެހިން ތި ވާހަކަ ދެއްކާނެ. ރަށުތެރޭ ބައިވަރު ވާހަކަ ދައްކާނެ. އެހެންވީމަ ދެން އެހެން މާބޮޑަކަށް އަޅައެއް ނުލަން. ދެން މި ދަބަހެއްގަ ނުރައްކާތެރި އެއްޗެއް މި އޮވެގެން އިއްޔެ ވަރަށް މި ފޯރި އަރުވާލައިގެން އުޅޭ އިނގޭތޯ. މި ޖުމްހޫރީ މައިދާން އޮތީ ދަބަހެއް. ދަބަހެއްގަ ދެތަކަސް އެތާ އޮވެދާނެތޯ މީހަކު ކޮތަޅަށް ކާންދޭން ގެންދާ ހަނޑުކޮޅު އަޅާ ހުންނަ ދަބަހެއް. ހަނޑުކޮޅު އެކަހަލަ ދަބަހެއް ހީވަނީ. އެކަހަލަ ދަބަހެއް ނޫނީ ވެދާނެތޯ މި އަނެއް މި އެއާޕޯޓަށް ދާން ހަނދާން ނެތިގެން ދަބަސް އެތާ ބަހައްޓާ ދޯނިކޮށް. އެހެން ވެސް ވެދާނެ. އެ ހަމަ އެހެން ލާފަ ދޭނެތޯ މި ގެސްޓުން ވަރަށް ގިނަ. ޓޫރިސްޓެއްގެ ދަބަހަކަށް ވެސް ވެދާނެ ދެއްތޯ. އެކަހަލަ ދަބަހަކަށް ވެސް. ދެން އަފްރާ މި އެއްޗެއް ކިޔާދޭ ވަރެއް ނުވޭ މި. ކްލައުޑާ ހެދި ދެއްތޯ. މި ކޮވިޑު. ކޮވިޑޭ. ކޮވިޑެއް ނޫނޭ މި އުޅޭ މި ކްލައުޑޭ. ކްލައުޑޭ އާ ހެދި. މި ހުރިހާ އެއްޗެއް މި އުޅެނީ އެއްކޮށްފަ. އެހެންވީމަ ދެން މި އެންމެ ހުޅުވޭ އިނގޭތޯ. އެހެންވީމަ ވަރަށް އުނދަގޫ ގޮތަކަށް މި ދަނީ. ހިނގާ ދެއްތޯ މި ހަބަރުތައް ދޫކޮށްލަމާ. ހަބަރު ދޫކޮށްލާ އަޅުގަނޑު ދެން ދާނީ މި ރަށުތެރޭގެ ވާހަކަ. ރަށުތެރޭގެ ވާހަކަ އަޅުގަނޑު ދެއްކޭނެ. ދެއްކޭނެ، ދެއްކޭނެ. މި ކޮވިޑަކުން ނޭރިއެއްނު މި. ދެއްތޯ. އެހެން ރަށުތެރޭގަ މިހާރު އެއްކަމަކީ އިނގޭތޯ. އަޅުގަނޑުމެން މި ބަލާލާއިރުގަ މި ފާހަގަވޭ ދެއްތޯ މި މާލެތެރެ ސާފުކުރަން މި އުޅޭ ވެމްކޯގެ މުވައްޒިފުން އިނގޭތޯ. ވެމްކޯގެ ވަރަށް ގިނަ އަދަދެއްގެ މި މުވައްޒިފުންގެ ތެރޭގަ މި މުޅި ފޯސްގެ ތެރޭގަ އެބަ އުޅޭ ވަރަށް ގިނަ އަދަދެއްގެ މި އަންހެނުން އިނގޭތޯ. ދެން އަޅުގަނޑަށް ފާހަގަކުރެވޭ ކަމަކީ މި ރޭގަނޑު ދަންވަރު ގަޔާ މި އަދި ފަތިހު ދަޅާގަ މާލެތެރެ ސާފުކުރަން މި އުޅޭ ވެމްކޯ މީހުންނަށް ބައެއް ފަރާތްތަކުން އެމީހުންނަށް މި ނުފުރުއްޕާން ކުރުމާ، ދުއްތުރާ ކުރުމާ، އަދި އެމީހުންގެ މަސައްކަތަށް ހުރަސްއެޅޭ ގޮތަށް މި ވަރަށް ގިނަ އަމަލުތައް މި ހިންގާ ކަމަށް. އެކަ ދަންވަރު ހޭލާ މި އުޅެނީ ނޫންތޯ؟ މި އަންހެން ގުރޫޕް ދެއްތޯ؟ ވަރަށް ވަރުގަދަ ގުރޫޕެއް އުޅޭނެ. ކޮބާތޯ؟ ކުނިކަހާ ދެއްތޯ؟ ކުނިކަހާ. އަޅުގަނޑު މި ދައްކަނީ އެމީހުންނަށް އުނދަގޫ ކުރާ ބަޔަކު އުޅޭ ވާހަކަ. އެމީހުން އަޅުގަނޑު ދައްކާ ވާހަކަ. އެމީހުން އުނދަގޫ ކުރާ ވާހަކަ. އެމީހުން އުނދަގޫ ކުރާ ވެމްކޯ މީހުން. ވެމްކޯ އިތުރު ގުރޫޕެއް. އާދެ. އެހެންތޯ ވަނީ؟ ވެމްކޯ އިތުރު ގުރޫޕެއް އެމީހުން އުނދަގޫ ކުރަނީ. އެހެންތޯ ވަނީ؟ އެހެނެއް ނޫނޭ. އެހެނެއް ނޫން. އާދެ، އާދެ. އަޅުގަނޑު ކިޔާ އެއްޗަކާ ތިބޭފުޅުން ކިޔާ އެއްޗަކާ އެހެން ވާނެ ދެއްތޯ. އާދެ. އެހެންވީމަ ސަކަރާތް ގޮތުގަ މި ދިމާވަނީ. އަޅުގަނޑު މި ކިޔާ އެއްޗަކީ މި މާލޭގަ މި މަސައްކަތުގަ މި އުޅެނީ ނޫންތޯއޭ މި ގުރޫޕްތައް ދެއްތޯ؟ ވެމްކޯގެ މީހުން. އެމީހުންނަށް އުނދަގޫ ކުރުމާ، ދުއްތުރާ ކުރުމާ މި ކަންކަން މި ވަރަށް ބޮޑަށް އޮވޭ. މި ރޭގަނޑު ހޭލާ މި އާވާރާވެގެން މި އުޅޭ މި ދެން ކިޔަމާ ހިނގާ ދެއްތޯ؟ މަސްތުގެ އަވާގަ އުޅޭ މީހުންނާ، ވައްކަން ކުރަން ނިކުމެގެން އުޅޭ މީހުންނާ، އަދި އެނޫނަސް މި އެހެން މި ވިޔާނުދާ މި ގޮތްގޮތަށް މަގު ހިނގާން ނިކުމެގެން އުޅޭ މީހުންތަކުގެ ދުއްތުރާ އޮވޭ ވަރަށް ބޮޑަށް. އަޅުގަނޑަށް އެ މަންޒަރު ހަމަލޮލުން ފެނެޔޭ ވަރަށް ގިނައިން. އިނގޭތޯ؟ އަޅުގަނޑު މި އަނެއް މެންދަމުވެސް މި އަނެއް ހިނގާ ނިކުމެ އުޅޭ މީހެކޭ، އަދި ފަތިހު މި ދުވަން ނިކުމެ އުޅޭ މީހެކޭ. އަޅުގަނޑު ވަރަށް ގިނަ ވަގުތު އަޅުގަނޑު ރޭގަނޑު ވަރަށް ދަންކޮށް އަޅުގަނޑު މި ގެޔަށްވެސް ގޮސް އުޅެނީ. އެހެން އަޅުގަނޑަށް ފެނެޔޭ އެ މަންޒަރު. ތިބޭފުޅާ ތި ކިޔަނީ އަނެއްކާ ހަމަ ވެމްކޯ ތެރޭގަ އެހެން ބަޔަކު. އަޅުގަނޑު ހިތަށް އެރި ގޮތަށޭ. މަގުމަތި ކުނިކަހަން އުޅޭއިރު ދެން އަދި އެއްކަ އިތުރު ބަޔަކު ނެރިގެން އެހެން އުނދަގޫ ކުރަނީ. އެހެނެއް ނޫން ވާނީ. އެހެނެއް ނޫނޭ. މިހާރު އެނގިއްޖެ. ތިބޭފުޅާ ވާގޮތަކީ ތިބޭފުޅާ އިރުއޮއްސޭނެ ނިދާ. ދެން ވާގޮތަކީ މި މާލެ ތެރޭ ހިނގާކަން ތިބޭފުޅާ އެނގެނީ. ރޭގަނޑު ހިނގާ ކަންތައް ނޭނގޭނެ. ނިދަންޏަކަށް ނޭނގޭނެ. ދެން ފަތިހު އަނެއްކާ ހޭލަމޭ. އަޅުގަނޑު ތިބޭފުޅާ ރޭގަ އުޅުއްވި މި މާލޭގަ އަބަދަށްފެހި މަހު ނިރޮޅު މަގުގަ ތިބޭފުޅާޔާ މި ކޮންމެ ބޭފުޅަކާ ސައިކަލް ދުއްވަން. ސައިކަލް ދުއްވަން އުޅެނިކޮށް ވަރަށް ސާދާ ގޮތެއްގަ ސައިކަލް ދުއްވަން އުޅެނިކޮށް އަޅުގަނޑަށް ވަނީ މައުލޫމާތު ލިބިފަ އޮތީ އިނގޭތޯ. ދެން މި މިހާރު އެއްކަ އަނެއް ވާހަކަވެސް މި ބަލާލެވޭ ވަރު ވެއްޖެ. ޖުމްހޫރީ މައިދާނުގަ މި އަނެއް މި ކާކުތަ މި އަތްދިއްކުރަނީ މަރާދިމަ؟ މި ޖުމްހޫރީ މައިދާނުގަ ގޮތް ނޭނގޭ ދަބަހެއް ގޮވައިގެން މި އެއްޗެއް، މި ކޯޗެއްތޯ ބެލިއިރު ނުރައްކާތެރި އެއްވެސް އެއްޗެއް ނެތޯ. ދެން އިއްޔެ ހީވީ އިނގޭތޯ މި ރާއްޖެ މި ކުއްލި ނުރައްކާ ހާލަތު އިއުލާނު ކުރަން ވެގެން މި ބަޔަކު މިހެން އުޅުނުހެން ހީވަނީ ސޯޝަލް މީޑިއާގަ ހީވީ. އަވަހަށް ބަލާށޭ، އަވަހަށް ބަލާށޭ ކިޔާ ބެލިއިރުގައި ހުސް ދަބަހެއް އެކައްޗެއް ހަރާން ނޭނގެ އެއްކޮށް. ދެން އެތާ ދަބަހެއް ތި ވިދާޅުވި ގޮތަށް މި ފުރަންދާ މީހަކު ދަބަސް ހަނދާން ނެތިގެން ބާއްވާފަ ދެވިދާނެ. ވަރަށް ގިނަ އަދަދެއްގެ ޓޫރިސްޓުން ވެސް އަދި ފުރާ އެހެން ދިވެހިން ވެސް އަދި ބިދޭސީ މީހުން ވެސް މަޑުކޮށްލާ ތަނެއް. އެ ސަރަހައްދުގަ ހަމަ ދަބަހެއް މީހަކު ބާއްވާލައިފަ ހިނގާ ހިތާނެ. އަދި އަނެއްކޮޅުން އެތަނަށް ވަރަށް ގިނަ އަދަދަކަށް ދަބަސް ދަބަހަށް މީހުން ހަނޑުލާ، މި އަކުރެއް ނޫން. އަކުރެއް ނުގެންދާނެ ދޯ. އަކުރެއް ނުގެންދާނެ ދޯ. ކުދިބައެއް ގެންދާނެ ދޯ. ކުދިބަތާ އެއްޗެހި ހިފައިގެން ވެސް މި ގޮސް ތިބޭ. މި އެހެންވީމަ މި އެކަހަލަ ގޮތަކަށް ވެސް ދެން ކޮންމެއަކަސް އެ ދަބަހެއް ބެހެއްޓިފަ ހުރިއްޔޯ ދެން އެ ދަބަހުގެ މި ކަންކަމުގެ ވާހަކަ މި ދެއްކުނީ. ދެން މިކަހަލަ ދަނޑިވަޅެއްގަ އެއީ މި ކޮވިޑުގެ ނުރައްކާތެރިކަން އޮތް ދުވަސްވަރެއް، އަދި ރާއްޖޭގަ އެހެން ބައެއް ވާހަކަ ވެސް ދެކެވޭ ދުވަސްވަރެއްގަ، މި ޖުމްހޫރީ މައިދާނު ކަހަލަ ތަނެއްގަ މި ދަބަހެއް ގޮވައިގެން އެ ދަބަސް އެއީ ނުރައްކާތެރި އެއްޗެއްކަމަށް ބަލައިގެން މި އަދި މި ސިފައިން މި ބޮމް އެއްޗިހި ޑިފިއުސް ކުރަން ވެގެން ލާ ކަހަލަ ހެދުން އަޅައިގެން ގޮސް އެ އެއްޗިއްސާ ކައިރިވާން ދިމާކުރީމަ ވާނެ ގޮތަކީ އެއީ މީހުންގެ ތެރޭގަ ބިރުވެރިކަން އުފެދޭނެ ނޫންތޯ. ދެން އެ ވާހަކަ މި ދެކެވުނީ. އިނގޭތޯ؟ ދެން މި ހިނގާ ދެއްތޯ މި އެހެން ބަޔަކަށް އަޅުގަނޑުމެން މި ޖެހިލަން. އަޅުގަނޑު މި ވާހަކަ މިހާރު އޮންނާނީ މި ތައްޔާރަކަށް ވާހަކައެއް ޖެހިލާނެ. އިނގޭތޯ؟ މުޅި ޖާން ހިތާ. ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ އައިރާގެ ހިތާ ސިކުނޑިއަށް ވެރިވި ޚިޔާލުތަކުގެ ސަބަބުން ކުއްލިއަކަށް އަމިއްލަ ނަފްސު ކުށްވެރި ކުރެވިއްޖެ. ނިޔާންގެ ލޯތްބާމެދު އިތުބާރެއް ނެތީ އަމިއްލަ ނަފްސުގެ މައްޗަށް އައިރާގެ އިތުބާރެއް ނެތުމުގެ ސަބަބުން ކަމުގަވެސް ގަބޫލު ކުރެވުނު. ހިތަށް ކުރެމުންދިޔަ ބަޔާން ކުރަން ދަތި އިހުސާސްތަކާއެކު އައިރާ އިސްޖަހާލަން އުޅުނު. އެހެންނަމަވެސް އެކަން އޭނާޔަށް ކާމިޔާބު ނުވީ، ނިޔާން އޭނާގެ ކޯތާފަތުން ދޫކޮށް ނުލުމުން. އަހަންނަށް މިއާދެވުނީ ތަންކޮޅެއް ލަހުން. އެކަމަށް މާފު ކުރާނަންތަ؟ ލުއި ހިނިތުންވުމެއް ނިޔާންގެ ތުންފަތަށް ވެރިވެފަވާއިރު، އެ ދެލޮލުން ފެންނަނީ އާދަޔާ ޚިލާފް ވިދުވަރެއް. އޭނާގެ އަޒުމް ވަރުގަދަވެފަ ހިތްވަރު ގަދަކަން އެ ދެލޮލަށް ބަލާލުމުންވެސް އައިރާޔަށް އިހްސާސް ކުރެވިގެން ދިޔަ. ލަހުންވިޔަސް އައީތީ އަހަރެންގެ ހުރިހާ ނުތަނަވަސްކަމެއް ފިލައިފި. ތެންކް ޔޫ. ތެންކް ޔޫ. ކަރުނައިގެ ތެރެއިން ހިނިތުންވެލަން އައިރާ މަސައްކަތްކުރި. އަދި އޭނާގެ ކޯތާފަތުގެ ދެފަރާތުގަވާ ނިޔާނުގެ އަތްތިލާގަ އައިރާ ހިފަހައްޓާލި. މިއަދު އައިރާ އޭނާގެ ހިތާ ރޫހުން ނިޔާންނަށް ޝުކުރުވެރިވޭ. ރަށު މީހުންގެ ލަދުވެތި ވިހަ ބަސްތަކުން މިއަދު ނިޔާން އޭނާ ސަލާމަތްކޮށްދީފި. އުފާވެރި ދިރިއުޅުމެއް ލިބިދާނެ ކަމުގެ އުއްމީދު އަނެއްކާވެސް އާވެއްޖެ. ދެން ތިހެން ތިބެނީތަ؟ ގޭތެރެއަށް ނުވަންނާނަންތަ؟ ޖުވޭންގެ އަޑު އައިރާޔާ ނިޔާންގެ ކައިރިން އިވުނު. އެއާއެކު ދެ ޒުވާނުން އެއްފަހަރާ ޖުވޭންއަށް ބަލާލި. އަދި ހީލާފަ ގޭތެރެއަށް ވަންނަން ހިނގައިގަތް. އެހިނދު ނިޔާންގެ އަތުގެ ތެރެއިން ސަލާމަތްވުމުން އައިރާ ދުވެލާފައިސް ލިޒީގެ އަތުގަ ހިފާލި. ވޭތުވެދިޔަ ދެތިން ހަފްތާ މިލާފަ ހުއްޓާ ފެނުނު އައިރާގެ މޫނަށް ދިރުން އަތުވެއްޖެ. ހިނިތުންވެލާފަ ހުރިއިރު އޭނާގެ މޫނުމައްޗަށް ލަދުވެތިކަމުގެ ރަތްކުލައެއް ވެރިވެފަވޭ. You are the best always. ލިޒީގެ ކަންފަތް ބުޑުގަ އައިރާ ބުނެލި. ބަދިގެ ތެރޭގަ ހުރި މަލީހާޔާ ނިޔާންނާ ޖުއެން ފެނުމާއެކު އުފަލުން ވާހަކަ ދައްކަން ފެށި. ދެމީހުން ދައްކަމުން ދިޔަ ވާހަކަތަކުން މަލީހާޔަށް ވެސް އޮތީ ނިޔާނު ރަށަށް އަންނަކަން އެނގިފަކަން އައިރާޔަށް އެނގުނު. އެންމެ ގާތް މީހުންގެ ގޮތުގަ މިވަގުތު އައިރާގެ ތިބީ ލިޒީއާ މަލީހާ. އެމީހުން އޭނާގެ ގާތުގަ ނުބުނެ އެތައް ކަމެއް ވަނީ ރާވާފަ. އެއްވެސް ވާހަކައެއް ނުބުނި ކަމުގަ ވިޔަސް އެމީހުންގެ މައްޗަށް ހިތްބަރު ކަމެއް އައިރާގެ ނެތް. އެއަށްވުރެ އޭނާޔަށް ކުއްލިއަކަށް ލިބުނު އުފާވެރިކަން އެތައް ގުނައެއް އިތުރުވި. ޝަކުވާ ކުރާނެ ފުރުސަތަކަށް އެ އުފާވެރިކަން ތަނެއް ނުދޭ. ހެނދުނުގެ ސައިގަ ދާވޫދު ނޫން އެންމެން ބައިވެރިވި. އަވަސް ސަޔަކަށްފަހު އައިރާ ގޮވައިގެން ލިޒީ އައިސް ވަނީ އޭނާގެ ކޮޓަރިއަށް. އޭރު އައިރާޔަށްޓަކާ ތައްޔާރުކުރި ހެދުން އިސްތިރިކޮށް އަޅުވާފަ ހުރި. އައިރާ މައި ލަވް. ދެން އިތުރަށް އިންތިޒާރު ކުރާކަށް ނުޖެހޭނެ. އަވަހަށް ތައްޔާރުވާން އުޅޭ. ލިޒީ ބުނެލި. ކޮންކަމަކަށް؟ އައިރާޔަށް ހައިރާންކަން ލިބިގެން ދިޔަ. 11 ޖަހަން ވާއިރަށް ކޯޓަށް ދާން. މެރީ ކުރާކަށް ބޭނުމެއް ނޫންތަ؟ ނިޔާން އައީ އައިރާޔާ މެރީ ކުރަން. ހެވިފަ ހުރެ ލިޒީ ބުނި. ލިޒީގެ އެހީގަ އައިރާ ތައްޔާރުވި. ނޫކުލަޔާ ރަތްކުލައިން އަނާރްކަލީގެ ބައްޓަމަށް ފަރުމާ ކުރެވިފަވާ ހެދުމުގަ އައިރާ ހުރިއިރު، އޭނާއެކޭ ހިންދީ ޑްރާމާތަކުން ފެންނަ ފަދަ ރީތިކަމެއް ލިބިފަވާ އެކްޓަރެކޭ ތަފާތެއް ނެތް. ހަމައެކަނި ތަފާތަކީ އައިރާގެ ދެއްކުންތެރިކަން ނެތުން. ރަތްކުލައިގެ ޝޯލްގެ ތެރެއިން އައިރާގެ ދޮން މޫނު ވަކިން އަލިކަމަށް ދައްކާ. ލޮލުގެ މަތީ ބޮނޑީގެ އެސްފިޔަތައް ކައިރިން ކޫރު ދަމާލާފަ ހުރިއިރު، ދިގު އެސްފިޔަތައް އެއްބަނޑިއަކަށް ލެއްޕިފަ ހުރުމުން އެ ދެލޮލުގެ އަސަރު ވަކިން ގަދަ. އައިރާގެ ހުރިހާ ކަމެއް ނިންމާލެވުމުން ލިޒީ އަތްމަތި އަވަސްކޮށްލުމަށްފަހު އަމިއްލަޔަށް ތައްޔާރުވި. ދެ އަންހެން ކުދީންގެ ސަމާލުކަން އަތުލީ ލިޒީގެ ކޮޓަރި ދޮރުމަތީގަ ޓަކި ޖަހާލާފަ ޖުއެން ގޮވާލި އަޑަށް. މި ނުކުންނަނީ. ކޮޓަރިތެރޭ ހުރެފަ ލިޒީ ތަންކޮޅެއް ބާރަށް ބުނި. އަދި އެއަށްފަހު އެންމެ ފަހު ފަހަރަށް އައިރާޔަށް ބަލާލީ އެއްވެސް ކަމެއް ނުކުރެވި ދޫކޮށްފަ ވޭތޯ ޔަގީންކޮށްލަން. ހުރިހާ ކަމެއްވެސް ހުރީ އެންމެ ފުރިހަމަޔަށްކަން ޔަގީންވުމުން އައިރާގެ އަތުގަ ހިފާލައިގެން ލިޒީ ކޮޓަރިން ނުކުތް. މުޅި ޖާން ހިތާ. އޭ، މިއޮތީ ކަތިވަޅި. އަދި މި ހެދުނީ އެންމެ ކުރުނބައެއް. މިހާރު މިއޮތީ މިއަށް ވެއްޓިފަ. ދެން އާ ކަތިވަޅިއެއް ގަންނަން ޖެހޭނެ. ކަލޭ ބުނީމެއްނު ގެރެންޓީއާ ވޮރެންޓީއާ ލިބޭނެ. އަދި ގަންތާ މިއުޅެނީ ދެ ދުވަސް ނުވެގެން. އާ، ވޮރެންޓީ މިދެނީ ކުރުނބަޔަށޭ، ކަތިވަޅިއަކަށް ނޫން. އަންތަރީސް. ކަލޭ އަޅެ ލަކުޑިންތަ ވިސްނަނީ؟ އަހަ، މީކީ ނެކްސްކޮމްއެއް ނޫނޭ. 3 އަހަރު ވަންދެން ކަލޭ ގަންނަ ޑެސްކްޓޮޕް ހަލާކުވާއިރަށް ކޮންމެ ފަހަރަކު އާކޮށްދޭކަށް. އެމީހުން ވިއްކާތަ ކަތިވަޅި؟ ނެކްސްކޮމް. ޑެލް ޑެސްކްޓޮޕް އަދި ލެޕްޓޮޕް 3 އަހަރުގެ ވޮރެންޓީ ގެރެންޓީ. އަދި އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މި ވާހަކަޔަށް ފަހު މި އާދެވުނީ. ކިހިނެއް ވާހަކަ ރަނގަޅެއް ނޫން ދެއްތޯ؟ ވާހަކަ ވަރަށް މިހާރު އެހެން ދިމާއެއްގަ މި އުޅެވެނީ. ރަނގަޅު ހިސާބަކަށް ދެވިފަ އަޅުގަނޑު ދެން މި ދެ ދުވަސް އެއްކޮށްލައިގެން އަޅުގަނޑުމެން ދެން ވާހަކައިގެ ބައި ތަންކޮޅެއް ތަފްސީލުކޮށް ގެނެސްދޭނަން ދެއްތޯ؟ ދެ ދުވަހުގެ ބައި އެއްކޮށްލައިގެން ދެއްތޯ؟ މިހާރު މި ކޮރޯނާގެ ކަންތައްތަކުގަ އަފުރާ މި ވާގޮތަކީ މި މީހުން މި އައިސޮލޭޓް ކުރާވަރުން އައިސޮލޭޓް އެބަ ކުރޭ. މި އަނި ފިޔަވަޅުތައް އަޅާވަރުން އެބަ މި އަނި އަޅަމުންދޭ. އެކަމަކު އިސްކޫލްތައް ބަންދެއް ނުވޭ. އިސްކޫލްތައް ބަންދެއް ނުވޭ، އިންތިހާ ފަސްކޮށްގެން ވާކަމެއް. އޭ ކިހިނެއް ވާކަމެއްތޯ؟ މި ޑޮކްޓަރުން ވެސް ބުނެފި ދެއްތޯ؟ ޑޮކްޓަރުން ވެސް ޓީޗަރުން ވެސް ބުނެފި ބަންދު ކުރާށޭ. އެކަމަކު ހަމަ އަދިވެސް ހަމަ ބަންދު ކުރަން އަޅަނީ އަދި ނުފެންނަނީ ކަންނޭނގެ ބަންދު ކުރަން. އެ ހާލަތު ހުންނާނެތޯ؟ އެ ހާލަތަށް އަދި ނުދަނީ. އަސްލު މި އަނި އެއް ޖެހެންވީ. ނޫނޭ، އެހެނެއް ނޫން ގެތޯ މި އެ އޮންނާތަ މިންގަނޑެއް ދޯ؟ އައިސޮލޭޝަން ފެސިލިޓީއަކަށް ލީމަތޯ އެ ހާލަތަކީ. އެތަން ބަލާލަން ޖެހެނީ އައިސް ގޮސް. އެހެންތޯ؟ އެކަމަނާ ގޮސް އެތަން ބައްލަވާލެއްވީމަ އެހެން ވާނެ ދެއްތޯ؟ އޭރުން ވާނެ. އާދެ، ދެން އެހެން އިރާދަކުރެއްވިޔާ އެކަމަނާ މި ވަރަށް އަވަހަށް މި ބައްލަވާލައްވަން ހަމަ ވަޑައިގަންނަވާނެ ކަންނޭނގެ ކޮންމެ މި ތަނެއް ދެއްތޯ؟ ވަޑައިގެންފަ ދެން މި ފިޔަވަޅު އަޅުއްވާނެ ކަމަށް ބަލަމާ ހިނގާ ދެއްތޯ؟ އެއީ ދެން މިއަދު މި ބުރާސްފަތި ދެއްތޯ؟ ބުރާސްފަތި، ހުކުރު، ހޮނިހިރު، އާދިއްތަ ދުވަހު ހަމަ ސްކޫލް ހުޅުވޭނެ ދެއްތޯ؟ ސްކޫލް ހުޅުވެން ވާއިރުގަ މި ހާލަތު އެއްގޮތެއް މި ބައްލަވާ ދެން ފިޔަވަޅު އަޅާނެ. ދެން އަނެއްކޮޅުން އިންތިހާބު ބާއްވާކަށް ވެސް، އިންތިހާބު އަނި ފަސްކުރަން ޖެހޭ ހާލަތެއް ވެސް ނެތްކަމަށް މި އިލެކްޝަން ކޮމިޝަނުން މި ވިދާޅުވަނީ. އިނގޭތޯ؟ އެ ކޮރޯނާ ވައިރަސް މި އަނި އާ ގުޅިގެން މި ކުރިއަށް އޮތް ލޯކަލް ކައުންސިލް އިންތިހާބު ފަސްކުރަން ޖެހޭ ހާލަތެއް ނެތްކަމަށް އިލެކްޝަން ކޮމިޝަނުން މި ބުނަނީ. އެ ކައުންސިލްގެ މި ގައުމީ ލަފާދޭ 11 ވަނަ ބައްދަލުވުމުގަ ވާހަކަފުޅު ދައްކަވަމުން އީސީގެ ރައީސް މި ތިމަރަފުށީ އަޙްމަދު ޝަރީފް އާދަމް ވިދާޅުވަނީ ގާނޫނުގަ މި ކަނޑައެޅިފައިވާ އޮންނަ ތާރީހަށްވުރެ ލަސްކުރުމުގެ ބާރު އެ ކޮމިޝަނަށް މި ލިބިފަ ނޯންނަ ކަމަށް. އިނގޭތޯ؟ ދެން ތާރީހަށްވެސް ލަސްކުރުމުގެ ބާރު ދީފަ ނޯންނަ ހުރި ވަރަށް ގިނަ ކަންކަމަށް ލަސް ކުރޭ ދެއްތޯ އެ؟ އަވަސް ލަސް ކޮށްލެވޭނެ ދެއްތޯ ބޭނުން ވެއްޖާ. އެހެންތޯ؟ ގާނޫނު ގަންނަ ގޮތުން. ގާނޫނަކީ ކުރީމަ ކުރެވޭ އެއްޗެއް. ރާއްޖެ ކޮންމެ ކަމެއް ކުރޭ ނޫންތޯ؟ ކުރޭ، ކުރީމަ ބައްޓަން ކޮށްފަ. މި ހަމަ އޭގެ މެންދަމު މި ވެގެން ހަމަ މި އަނީ މި ސުޕްރީމް ކޯޓަށް މީހުން ވެސް ލެވޭނު. އާދެ. ދެއްތޯ؟ ދެން ގާނޫނުގައި ގޮތުގައި މިހާރު ކައުންސިލަރުންގެ މި ދައުރު ހަމަވުމުގެ 30 ދުވަހުގެ ކުރިން އިންތިހާބު ބާއްވަން ޖެހޭ. އަދި އީސީން އޭޕްރީލް 4ގަ މި އިންތިހާބު ބާއްވަން ނިންމާފަ ވަނީ ގާނޫނު ބުނާ ދުވަހަށްވުރެ މި ކުޑަކޮށް މި އަވަހަށް ކަމަށާ އެ ލަސްކޮށްފި ނަމަ، ރޯދަމަހުގެ ފުރަތަމަ ދިހައެއްގެ ތެރޭގައި އިންތިހާބު ބާއްވަން ޖެހޭނެ ކަމަށް، ލަސްކޮށްފި ނަމަވެސް، ރޯދަމަހުގެ ފުރަތަމަ ދިހައެއްގެ ތެރޭގައި އިންތިހާބު ބާއްވަން ޖެހޭނެ ކަމަށް މި ޝަރީފު، މި ތިމަރަފުށި ޝަރީފު މި ވިދާޅުވަނީ. އިނގޭތަ؟ އިލެކްޝަން ކޮމިޝަންގަ މި ނޯވެޔޯ، މި އެކަމަކަށް ނޯވެޔޯ އިހްތިޔާރެއް އިންތިހާބެއް މި ގާނޫނުގައި ކަނޑައަޅާފައިވާ މުއްދަތަށްވުރެ އިންތިހާބު ލަސްކުރުމުގެ ބާރެއް. އެހެންނަމަވެސް އެއްވެސް ފަރާތަކުން މި ކޯޓުގައި ޗެލެންޖް ކުރައްވައިގެން ކޯޓުގެ އަމުރެއް ގެންނަވައިފި ނަމަ، އެއާ އަމަލު ކުރާނެ ކަމަށް މި ތިމަރަފުށި އަޙްމަދު ޝަރީފް މި ވިދާޅުވަނީ. ދެން ތިމަރަފުށި އަޙްމަދު ޝަރީފް މި ވިދާޅުވަނީ އިންތިހާބު ލަސްކުރަންޖެހޭ ހާލަތެއް މެދުވެރިވެއްޖެ ނަމަ، މި ކޯޓުގައި މި އިސްތިޝާރީ ލަފަޔަކަށް އެދުމުގެ އިހްތިޔާރު އީސީއަށް ލިބިގެން ވާކަމަށް. އެހެން ނަމަވެސް، އެފަދަ ހާލަތެއް ރާއްޖޭގައި އައިކަމަށް ނުފެންނަ ކަމަށާ، އެކަމާ ޚިޔާލު ތަފާތުވާ އެއްވެސް މެމްބަރަކުވެސް ނެތްކަމަށް މި ޝަރީފް ވިދާޅުވި. އެހެންތާ ވާނީ ދެއްތޯ؟ ދެން މި ހުރިހާ އެކެއްޗެއް ކިޔާންތޯ ދެއްތޯ ތިބޭނީ؟ ހުރިހާ އެންމެން ނޫން، އެމްޑީޕީ. އެމްޑީޕީ، އާ. އެމްޑީޕީ އެކެއްޗެއްތަ؟ އެމްޑީޕީ ކިޔާ ގޮތްޗެއްތާ ހިނގާނީ ދެއްތޯ ރާއްޖޭގަ؟ އެމްޑީޕީ މިހާރު މިސްކިތަށް ނަމާދަށް ނުދާށޭ ބުނީމަ، އަނީ ނަމާދަކަށް ނުދާނެ. މި އެކަމަކު މި ސްކޫލްތަކަށް ދެވޭ. ވޯޓުލާން ދެވޭ. ވޯޓުލާން ދެވޭ. ދެއްތޯ؟ މިސްކިތަކަށް ވެދާނެތޯ 3 ފޫޓު ދުރުގަ ވެސް ވޯޓުލާން ވާނެ. އެހެންތޯ؟ ދެން އެކަހަލަ ގޮތަކަށް މި ވާނީ ދެއްތޯ؟ މި އަސްތަލިސް ވިދާޅުވިނުތޯ މި މިސްކިތްތަކު، މި ސްކޫލްތަކުގެ ނަމާދު ކުރާންތައް ހަދާނެ ކަމެއް ހަދާކަށް ނުޖެހޭ ދެއްތޯ؟ ދެން އެކަހަލަ ގޮތަކަށް އޮންނަ ކަމެއް މި. އެބޭފުޅުން ވިދާޅުވެއްޖެޔާ ދެން އެ ވަރަށް މޮޅަށް އެކަމެއް ހިނގާނެ. އިނގޭތޯ؟ ދެން މި އިންތިހާބު މި ލަސްކޮށްފިނަމަ އައިސްތޯދިޔަ އޭ ސްޓާ ލިބޭނެ. މި މައްސަލައިގަ. އަދި އަނެއްކާ އޭ ސްޓާ. ދެފަހަރަށް ދެއްތޯ؟ އޭ ސްޓާ ޕްލަހެއް މި ލިބޭނެ ވާނެ ކޭކު ފަޅަން ވެސް. ކުރީ ފަހަރު އެކަމަނާ ކޭކު ފެޅި އިނގޭތޯ މި އޭ ސްޓާ ލިބިގެން. އޭ ސްޓާ ލިބިގެން މި އަނެއް ހަމަ ކޭކެއް ތައްޔާރުކޮށްގެން ކޭކު ފެޅި އޮފީހުގަ. ފޮޓޯ ނަގާ ހަމަ މި ބޮޑު ހަފްލާއެއް ބާއްވައިގެން. ދެން މިފަހަރު ވެސް ވާނެ މި ކަމާ ގުޅިގެން އެ ކަމަނާ އަޅުއްވާ ފިޔަވަޅުތަކާ އޭ ސްޓާ ޕްލަސް ދީފަ ކޭކު ފަޅަން. އަޅުގަނޑު ވެސް ވާނެ މި އޮފީހުގަ. ބައިވެރިވާން ވާނެ ދެއްތޯ؟ ބައިވެރިވާން ވާނެ. މިފަހަރު ވާނެ ބައިވެރިވާން. ބައިވެރިވާން. ކޮރޯނާ ވައިރަސްއާ ގުޅިގެން އެ ކޮމިޝަނުން އޮޅުންފިލުވަން ބޭނުންވާ އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އިނގޭތޯ ވޯޓުފޮށި ބަހައްޓާ ރިސޯޓެއް ނުވަތަ ރަށަށް އަރާ ފޭބުން މަނާކޮށްފަ ހާލަތެއްގަ މި ކުރަންޖެހޭ ކަންކަން މި ކަންކަމާ ބެހޭ ގޮތުން. އޭގެ އިތުރުން ބައެއް ބޭރު ގައުމުތަކުގެ ވޯޓުލުމަށް ވެސް މި އެކަމަކު ހާލަތެއް މެދުވެރިއެއް ނުވޭ. މި އިންތިހާބު ފަސްކުރަންޖެހޭ ހާލަތެއް މެދުވެރިއެއް ނުވެޔޯ. އެކަމަކު ވަރަށް ބޮޑު ކަންބޮޑުވުމެއްކޮށް މި ރަށަށް ނޭރިދާނެ. ރަށަށް ނޭރިދާނެ. ދެން ކީކޭތޯ މި ދެން އަނެއް ފަޅުތެރެ ބެހެއްޓެވުނުތޯ؟ ދެން ނާރު ބޮޑު ލޭގޮތެއް ދެން. އަނެއް އަދަ މިރު މި އަނެއް ފޮއްޓަކަށް ބާލްދީ ކަޅަ މިރު. ބާލްދީ އަޅާ މި ވާގަނޑެއް ޖަހާ ގެންނާނެ. އެގޮތަށް ހަދާނެ. އޮޔާ ވަސާ ޔާނެ. އާދެ. ތި ވިދާޅުވި ފުރަތަމަ ފެށިއިރު މި ކޯޗެއްތޯ؟ ހާލަތެއް ނެތޯ ފަސްކުރަންޖެހޭ. މިހާރު އެބައޮތޭ ނިމުނުއިރު ބުނި ހާލަތެއް އެބައޮތޭ. ދެން އެކަހަލަ ގޮތަކަށް މިދިޔައީ. މި ކައިކަންތައް ހުންނަ ގޮތަށް. އެކަހަލަ ގޮތަށް ހުންނަ އެކަހަލަ ގޮތަކަށް ދެއްތޯ. ދެން މިދިޔަ މަހު އާމްދަނީ ވެސް މީގެތޯ މި 12.3% ރާއްޖޭގެ އާމްދަނީ އިތުރު. ދެން މި އަނެއްކާ ބުކިން ވެސް ހަމަ ދުވާލަކު މިހާރު މި ރޭޓު މިހުރި ގޮތުން މި 1376 ބުކިން އެބަ ކެންސަލް ކުރޭ. މި ރާއްޖޭގެ މި ޓޫރިސްޓް ބުކިންސްގެ ތެރެއިން ދުވާލަކު އެވްރެޖް ގޮތަކަށް މި 1376. ހާދަ ބުކިންއެކޭ ދެއްތޯ؟ ވަރަށް ގިނަ އަދަދެއްގެ ޓޫރިސްޓް ބުކިން މި ކެންސަލް ވަނީ. އެ ކޮންމެ މި އެ ވަރަށް ގިނަ އަދަދެއްގެ ފައިސާ ދެއްތޯ އެ. ދެން ކެންސަލް ވަމުންދާ މި ރޭޓަށް ބަލާއިރުގަ މި ވޭތުދިޔަ އެ އިއްޔެގެ އިނގޭތޯ 48 ގަޑިއިރުގެ ތެރޭގަ ވެސް ގިނަ އަދަދެއްގެ ބުކިން ކެންސަލް ވެފައިވާ ކަމަށް މި ބުނަނީ. އެގޮތުން އެވްރެޖް ގޮތެއްގަ މި ދުވާލެއްގެ މައްޗަށް 1360 ޓޫރިސްޓުންގެ ބުކިން، ޓޫރިސްޓް ބުކިން ކެންސަލް ކުރާ ކަމަށާ، މިއީ މަހެއްގެ މައްޗަށް ބަލާނަމަ 41,289 ބުކިން ކަމަށް މި ބުނަނީ. ދެން މަޓޯޓޯ. މަޓާޓޯ. މަޓޯޓޯ. މަޓޯޓޯ. މަޓާޓޯ އިނގޭތޯ. ޓޮމާޓޯ. މަޓާޓޯ، މަޓާޓޯއިން ބުނީ މިހާރު މި ބުކިން ލަސްވަމުންދާ ގޮތުން، މި ބުކިންތައް ކެންސަލް ވަމުންދާ ގޮތުން މި ފޯކާސްޓްތައް ދައްކާ ގޮތަށް ބަލާއިރުގަ މިއަހަރު ތެރޭގަ ރާއްޖޭގެ ޓޫރިޒަމަށް 29.5% މި ދަށްވުމެއް ނޫނީ ވެއްޓުމެއް އަންނާނެ ކަމަށް، ދަށަށް ދާނެ ކަމަށް. ސަރުކާރުން ބުނެފައިވާ ގޮތުގަ ރާއްޖެ މި އައުމަށް ހައްދާފައިވާ މި 125,000 މީހުން، އެމީހުންގެ ބުކިންތައް ކޮވިޑް 19އާ ގުޅިގެން ވަނީ މިހާތަނަށް ކެންސަލް ކޮށްފަ. ދެން މި ކޮންމެ ދުވަހަކު 1300 ކުރަމުންދާ ކަމަށް ވަންޏާ މިއަދު ފަހަނައަޅާ މި ބޮޑުތަނުން ގޮއްސަ މިހާރު ވެސް އޮންނާނެ ދެއްތޯ. ދެން މި ޓޫރިޒަމް ފޯކާސްޓް ދައްކާ ގޮތުން ޓޫރިޒަމް މީގެ ވެއްޓުން މި ކުރިއަށް އޮތް 7 މަސް ދުވަހު ވަރަށް ބޮޑަށް ދެމިގެންދާނެ. އަދި ޓޫރިޒަމް ލިބޭ ގެއްލުން ގާތްގަނޑަކަށް މި ހިސާބުތަކުން ބަލައިގެން ހިސާބެއް ހަދައިފިއްޔާ، މި ނަންބަރުތަކަށް ބަލައިގެން ހިސާބެއް ހަދައިފިއްޔާ، 700 މިލިއަން ޑޮލަރަށްވުރެ މަތީ ގެއްލުމެއް މި ވާނެ ކަމަށް މި ފެންނަނީ. އެހެންވީމަ މި ވާހަކަ މި ދަންނަވާލާއިރުގަ ދެން މިހާރު މުޅި ރާއްޖޭގަ މިއޮތީ ދެން މި ކޮރޯނާގެ ވާހަކަ. މުޅި ރާއްޖޭގަ މިއޮތީ އެކަމާ ބެހޭ ގޮތުން އަޅާ ފިޔަވަޅުތަކުގެ ވާހަކަ އަދި ފިޔަވަޅު. ދެން މިހާރު އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަ ވެއްޖިއްޔާ އަޅުގަނޑުމެންނަށް އެންމެ މި ކޮވިޑް 19އާ ގުޅިގެން އެންމެ ހައިރާން ކުރުވަނިވި މި ގޮތަކަށް ކަންކަން މި މިހާތަނަށް މި އައީ މި ކައިރީގަ މި ސްރީލަންކާ ދެއްތޯ. ސްރީލަންކާއިން އެންމެ ފުރަތަމައިނުން ސުރެވެސް ހަމަ ފިޔަވަޅުތައް އަޅަމުން މި ދިޔައީ. ދެން އެމީހުންގެ ތެރެއިން މި ޕޮޒިޓިވްވި ބައެއް މީހުން މި ރަނގަޅުވެ މިގެން ވެސް ދިޔައީ. އެހެންނަމަވެސް މިހާރު އަނެއްކާ މި އެރަށުގަ މި ޕޮޒިޓިވް ކޭހެއް އުޅޭ ކަމަށް މި އަޅުގަނޑުމެންނަށް މި މައުލޫމާތު މި ލިބެނީ. ދެން އެއާ އެކީ އެމީހުން އަނެއްކާވެސް މި ފިޔަވަޅުތައް ވަރުގަދަކޮށްފަ މިހާރު މިއޮތީ އެގޮތުން މި ރާއްޖޭން ބޭރުން ދާ އެއްވެސް މީހަކަށް މިހާރު ކުރިން ސިލޯނުން ނޫނީ ސްރީލަންކާއިން މި އޮންނަ އޮން-އެރައިވަލް ވިސާ މިހާރު މި ނުލިބޭ ކަމަށް، ނުލިބޭ ގޮތަށް ހަމަޖައްސާފަ. އުނދަގުލެއް އެހެންނޫންތޯ؟ މި އެޑަމް ވަރަށް ބޮޑު އުނދަގުލެއް. ދެން އަޅުގަނޑަކަށް ދެން މި އުނދަގޫވާނެ ހަމަ އުނދަގޫތައް ކޮންމެއަކަސް. ދެން އަޅުގަނޑަށް ދާން ބޭނުން. ދެން މީގެ ޕޮއިންޓަކީ އިނގޭތޯ މި ސްރީލަންކާގަ އެބައުޅޭ ރާއްޖޭގެ 15ހާހާ މި އަނެއް ގިނަ މީހުން. އެހެން ވަރަށް ގިނަ އަދަދެއްގެ ދިވެހިން އެތާ އުޅޭނެ. އެހެން ދިވެހިން މި ސިލޯނުގަ ތިބި ދިވެހިން މިކަމަށް ފަރުވާތެރިވެވަޑައިގެން މިކަމާ ދޭތެރޭގަ މިހާރު މި އަޅަމުންދާ ފިޔަވަޅުތަކަށް އެއަށް ސަމާލުވެ، އެގޮތަށް އަމަލު ކުރެއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަކޮށް ސިލޯނު ސަރުކާރުން އަޅާ ފިޔަވަޅުތަކަށް ތަބާވެ، އަމިއްލަ އަމިއްލައަށް ގޮތް ނުނިންމަވާ، މި އެ އޮންނަ އުސޫލުތަކު ތެރޭގަ މި ދިރިއުޅުއްވުން ބައްޓަން ކުރެއްވުމަކީ ވަރަށް މުހިއްމު ކަމަކަށް ވާނެ. އަދި މި ތި ވިދާޅުވި ގޮތަށް މި ސިލޯނުގަ އާންމުކޮށް މި އުޅެނީ މި ދިވެހިރާއްޖޭގެ އަންހެންވެރިން. ދެން ފިރިހެންވެރިން މި ތިބެނީ މިކޮޅުގަ. ދެން އަޅުގަނޑު މީ އޭގެ ތެރެއިން އެކަކު. އަޅުގަނޑު ފަކީރަށް ވެސް ދެން ހިޔެއް ނުވޭ ދެން މި ޒަމާނަކު ސިލޯނަށް އަރާލަން ލިބޭނެ ހެންނެއް. ތި ވިދާޅުވި މިހާރު މި އޮން-އެރައިވަލް ވިސާ ވެސް ކެންސަލް ވިސާ ޖަހާލަން ދިޔައީމަ ނޫންތޯ؟ ވިސާ ޖަހައިގެން ކޮންމެހެން ދެން ނުދެންޏާ ނުގޮސް ހުރީސް ރަނގަޅެއް ނޫންތޯ؟ ވިސާ ޖަހާލަން ދާން ވާނެ. ނުގޮސް ހުރީސް ރަނގަޅެއް ނޫންތޯ؟ ފޯނު އޮންނާނެ. ގުޅާލަން ދޯ؟ ގުޅީމަ ނިމުނީ. ކޯލް ހަދާލަން. ކޮންފަރެންސް ކޯލެއް ހަދާލީމަ ނިމުނީ ދެއްތޯ؟ އެހެން މީހުން ކޮންފަރެންސް ކޯލް ވިޔަ ހަދާ ދެއްތޯ؟ މި އަލީ ވަހީދުމެން. ލައިވް ކޯލް ދާނެ ދެއްތޯ؟ އަލީ ވަހީދުމެން ނަހުލާމެން ވެސް ހަމަ ކޮންފަރެންސް ކޯލްތައް ހަދަނީ ދެއްތޯ؟ ހަމަ ކޯލެއް ހަދާ ލީކް ކޮށްލީމަ ނިމުނީ. އެކަހަލަ ގޮތެއް ހަދާލީމަ ނިމުނީ. ހިނގާ ދެއްތޯ މި ލަވަޔަކަށް ދަމާ ދެއްތޯ؟ ވަރަށް ރީތި ލަވައެއް އޮންނާނެ. އިހުސާސްވާ ގޮތް ނޭނގޭ ބުނެދޭ ޔާރަކީ ތިޔޭ. ހަނދުހެން އަލިވާ މޫނޭ ތިޔައީ ހިތްމަގޭ ދޭ. ލޯބިވާއޭ ތިޔޭ މިހިތް އެދޭ މަންޒިލަކީ. ލޯބިވާއޭ ތިޔޭ ހިތަށް ލިބޭ ފިނިކަމަކީ. ބޮޑުކޮށް ބޭނުން ލޯބިން އުޅެލަން އުފަލަކީ ތިޔޭ. ހިތްދަތިވާއިރު ލުއިކަން ލިބޭ ސިއްރަކީ ތިޔޭ. ލޯ ލޯތްބަކީ. ބުނެދެން ހެއްޔޭ ކުރެވޭ އިހުސާސް މިވަގުތު މިހިތަށް ޔާރާ ލިބުމުން، ލިބުމުން ޔާރާ އުފަލުން ފުރޭ. އެދެނީ ހިނިތުންވާށޭ، ހިނިތުންވާށޭ އަބަދަށް ދެހިތުން ރުހިގެން އެކުގަ އުމުރަށް ވާށޭ، އުމުރަށް ލޯބިވާއޭ. ތިޔަ މިހިން އެދޭ މަންޒިލަކީ ލޯބިވާއޭ. ތިޔަ ހިތަށް ލިބޭ ފިނިކަމަކީ. އަފްރާ، އަޅުގަނޑު މިހާރު މި ލަވަޔަކަށްފަހު މި އާދެވުނީ. ދެން މީ އަނެއް މި ޑާކް ރެއިން އެންޓަޓެއިންމަންޓުގެ ވަރަށް މި ރީތި ލަވަ. ޑާކް ރެއިނުން ވެސް އަޅުގަނޑުމެންނަށް މި ބައެއް ކަހަލަ މި ހަދިޔާތައް ފޮނުވާ. ދެން މި ލަވަކޮޅެއް މިހާރު މި އިނގޭތަ؟ މި އަދި އަދި މިހެން ލަވަކޮޅެއް މިހެން ފޮނުވަން ފޮނުވަން ގޮސް ބޮނޑިބަތްކޮޅެއް ވެސް ފޮނުވާފާނެ. ޑާކް ރެއިނަކީ ޑާކް ވާނެ، ޑާކް ބޮނޑިބަތްކޮޅެއް ދެއްތޯ؟ ޑާކް ޗޮކްލެޓް. ޑާކް ޗޮކްލެޓް. ގޮތަކަށް މިހާރު އިނގޭތޯ މި ރާއްޖޭގެ މި ޑޮމެސްޓިކް އެއާޕޯޓު މި ތަކު ތެރޭ އަނެއްކާވެސް އާ އެއާޕޯޓެއް މި އިތުރުވި. އެއީ މި ގާފް ދާލު އަތޮޅުގެ މާވަރުލު އެއާޕޯޓް. އިނގޭތޯ؟ ދެން މާވަރުލު އެއާޕޯޓް، މި މާވަރުލަކީ ވެސް ވަރަށް ތާރީޚީ ރަށެއް. ދެން މި ކުރިން މީހުން އުޅުނު، ފަހުން ފަޅުވެފަ ރަށެއް މި ރަށަކީ. މާވަރުލުގަ ދެން އެއާޕޯޓެއް މި ތަރައްގީކޮށް މިހާރު ޓެސްޓް ފްލައިޓް މި ޖެއްސީ. ދެން މާވަރު މި މޯލްޑިވިއަންގެ މި ފްލައިޓް މި ޖައްސާފަ މިވަނީ މި އިއްޔެގަ، އިނގޭތޯ، އިއްޔެ މެންދުރެއްހާއިރު މި ޖެއްސީ. މާވަރުލު އެއާޕޯޓަކީ ޓްރާންސްޕޯޓް މިނިސްޓަރު އާއިޝަތު ނަހުލާ މިއަހަރު ތެރޭގަ ދަތުރުތައް ފަށާނެ ކަމަށް ވިދާޅުވި ފަސް އެއާޕޯޓުގެ ތެރެއިން މި އެއާޕޯޓެއް. އެހެންނަމަވެސް މި އެއާޕޯޓަކީ މި އަސްލު ކޫއްޑޫ އެއާޕޯޓަށް ވެސް މާ ކުރިން މަސައްކަތް ފެށިފައި މި އެއާޕޯޓެއް އެހެންތޯ، މި ރައީސް ޔާމީނުގެ މި ދައުރުގަ އެހެންތޯ؟ އެހެންތޯ؟ ރައީސް ޔާމީނު ދައުރުގަ ފެށި ގިނަ އެއާޕޯޓްތައް މި ނިމެނީ ދޮއްތޯ އެ؟ މި މި އެއާޕޯޓް ތި އެއާޕޯޓް ތި އެ ދައުރުގެ އެއާޕޯޓް، ކުރީކޮޅުގެ އެއާޕޯޓް. އާދެ، އާދެ، އާދެ. އަޅުގަނޑު މި އެކަ ވަރަށް ގިނަ މި ވާހަކަ މި އެއްދިޔަ ތިބޭފުޅާ ފަށަނީ އެހެން ދިމާއަކުން ފެށީމަ އަޅުގަނޑު ދެވަނަ ފަހަރަށް މި އަހަނީ އިނގޭތޯ. އެއްކޭތޯ ތިބޭފުޅާ އެހެން ދިމާއަކުން ފަށަނީ؟ އެ ހަމަ ޖެއްސުމަށްތޯ؟ ޖެއްސުމަށް. އޮޅުވާލަން ވެގެން. މި ވާގޮތު ދެމީހުން އެއްވާހަކަ ކަމަކު ނުދާނެ. މިހާރު އެހެންތޯ މި ވަނީ. ހަމަ އެކި މީހުން އެކި ވާހަކަ މި ދައްކަނީ. އެގޮތަށް އާދެ. އެގޮތަށް ރާވާފަ. އެގޮތަށް ރާވާ އެހެން ކުރާ. ދެން ގާފް ދާލު ގައްދޫ މި ކައިރީގަ މި މާވަރުލު މި އޮންނަނީ އިނގޭތޯ. މާވަރުލު އެއާޕޯޓު މި ފުރަތަމަ ހަވާލު ކުރީވެސް މި ގައްދޫ ދާއިރާގެ ކުރީގެ މެމްބަރު ޒާހިރު އާދަމްގެ ހިއްސާ އޮންނަ މޫވިން އިންޓަރނޭޝަނަލް ކިޔާ ކުންފުންޏަކަށް. ދެން އެމްޑީޕީގެ ސަރުކާރުން 10 ޖުލައި 2011ގެ މި އޭރުގަ ހަވާލު ކުރީ. ދެން މާވަރުލު އެއާޕޯޓް ބޮޑުބައި ނިމިފަ ވަނިކޮށް މަސައްކަތް ކުރިއަށް ނުދާކަމަށް ބުނެ ސަރުކާރުން މޫވިން އިންޓަރނޭޝަނަލް ހައްދަވާފަ މި ހުއްދަ ބާތިލްކޮށް 2016 ވަނަ އަހަރު ފެބްރުއަރީ މަހުގެ މި 16 ވަނަ ދުވަހު އެ ހުއްދަ ބާތިލް ކުރީ. ދެން އޭގެ ފަހުން ރައީސް ޔާމީނު ސަރުކާރުގެ މި އެއާޕޯޓް މަސައްކަތް އަލުން ކުރުމަށް ހަވާލުކުރީ، އަލުން ހިންގަން ހަވާލުކުރީ ޓްރާންސްޕޯޓް އެންޑް ކޮންޓްރެކްޓިން ކޮމްޕެނީ، އެމްޓީސީސީއަށް. ދެން އެ ކުންފުނި މި އެއާޕޯޓު މަސައްކަތް ހަވާލުކުރީ 2018 ވަނަ އަހަރުގަ. ނަމަވެސް ތަފާތު އެކި ސަބަބުތަކާ ހުރެ މަސައްކަތް ވަރަށް ބޮޑަށް މަޑުޖެހެމުން އިނގޭނެތޯ މި އެމްޓީސީސީގެ މަސައްކަތް އޮންނަ ގޮތް ދެއްތޯ. މި އަނެއް ފިނިހަކައިގެ ދުވަލީގަ މި އުޅެނީ. ދެން މިހާރު މާ އަވަސް އަރުވާލައިގެން އުޅޭ މަންޒަރު ފެނޭ. އަނެއް ދެން އެހެންނަމަވެސް މާބޮޑު ކަމެއް ނުއެއް ކުރެވޭނެ. ދެން ކޮން ކަމެއް ކުރެވޭނެ ވަކި. މާވަރުލު އެއާޕޯޓު ގުޅިފައިވާ އެ އަތޮޅު އެތައް ރައްޔިތުންނެއް ވަނީ އެއާޕޯޓު މަސައްކަތް ދިގުލައިގެން ދިއުމުގެ ސަބަބުން ކަންބޮޑުވުން ފާހަގަކޮށްފަ. މީގެ ކުރިން އެތައް ފަހަރެއްގައި އެމްޓީސީސީން ބުނީ އެއާޕޯޓު މަސައްކަތް ނިމިފައި ވަނީ ކަނޑައެޅިފައިވާ ތާރީހަށްވުރެ މާ އަވަހަށް ކަމަށް. އެކަމަކު. އެހެންތޯ؟ އެކަމު 2011 ވަނަ އަހަރު ފެށިގެން އެ 2010އަކުން ފެށިގެން ޕޭޕާ ވޯކް ހަދައި. ފުރަތަމަ ދެން އެކަމަކު ނިމުނީމަ އިއްޔެ ޓެސްޓު ޕޭޕަރ ޖައްސާ އެމްޓީސީސީ ބުންޏޯ މާ އަވަހޭ. ކަނޑައެޅިފަ ތާރީހަށް ވުރެ މާ އަވަހަށް މިކަން މި ނިންމާލީ. ކިހާ އެ ވީ ގޮތަކީ އަސްލު އެމްޓީސީސީ ހަވާލުކުރި ދިން ތާރީހަށް ވުރެ އަވަހަށް ނިންމީ އިނގޭތޯ. އެމްޓީސީސީ ހަވާލުކޮށްފަ ދިން ތާރީހަށް ވުރެ އަޅުގަނޑު އެއްމަސް ވަރު ކުރިން ހެން ނިންމާލީ. އެހެންތަ؟ އާދެ. ދުވެލި ހަލުވިކޮށްފި އެމްޓީސީސީ. ހަލުވިކޮށްފި ދެއްތޯ؟ އާދެ، އާދެ. އާދެ، އެހެން މި ދެން މިއަދުގެ މި، އަނި މިއަދު މި ކިޔަނީ، އަނި އިއްޔެގަ މާވަރުލު އެއާޕޯޓަށް ޓެސްޓު ފްލައިޓް ޖައްސާފައި މި އެއާޕޯޓު ގުޅިފައިވާ ރައްޔިތުން ވަރަށް ދިގު އިންތިޒާރެއްގެ ނިމުން ކަމަށް މި ރައްޔިތުން މި ޚިޔާލު ފާޅުކޮށްފަ މި އަޅުގަނޑު ދާންވާނެ ދެއްތޯ އެއްދުވަހު މާވަރުލު ޖައްސާލަން. ކީއްކުރަން؟ ބަލާލަން. ތިބުނީ ދާން ތާރީހީ ރަށެކޭ. ބަލާން ދާންވާނެ. މި ތާރީހުވުމަކީ ދެން އަދި ބަލާން ދާން ޖެހޭ. އަޅުގަނޑު ތާރީހު ތަންތަން، ތާރީހީ ތަންތަން ބަލަން ދާ. ތާރީހީ ތަންތަން މިހާރު ޖެހިގެން ތިހިރަ ދާރުލްއާސާރު ދާން ވީނުންތޯ؟ މިސްކިތާ ދެއްތޯ؟ މިސްކިތާ. މެދު އަރާ ނުބައި ވަގުތަކަށް ގޮވާ ތިޔޮޅާ. އަޅުގަނޑު ފެނޭ ތިޔޮޅާ ހައްދަވަން ވީ ގޮތަކީ ދާރުލްއާސާރު ވަދެ ހަމަ ނުނިކުމެ އޮންނަން ވީ އިނގޭތޯ. ހަމަ މިތާގަ ހޮވެގެން. އެގޮތް ކިޔަން ވާނެ. ރަނގަޅުވާނެ. ދާ މަގުމަތީގަ ތިދަނީ ނޫންތޯ؟ މި އަނެ ތާރީހީ އަނެ ތަން ދާހިތްވަންޏާ ވަރަށް ރަނގަޅު ގޮތެއް އެބައޮތޭ. ވިދާޅުވި މި މިއަދު އެބައޮތޭ އަނެ މިއަދު އެބައޮތޭ ހުޅުމާލެ ދެއްތޯ؟ ހުޅުމާލެ ގޮސް ފަރުކޮޅު ހުއްޓާ އަޑުފައިބާ އޮވޭ. އެ އައިސޮލޭޝަން ފެސިލިޓީއެއް ނޫންތޯ؟ ތާރީހީ ތަން އަނެއްކާ ތާރީހީ ރަށެއް ހެރިޓޭޖް އައިލެންޑް ކަނޑޭ އެތަނަށް ކިޔަނީ. އެ ވަރަށް ވަރުގަދަ ތާރީހީ ރަށެއް. ތާރީހީ ރަށެއް. އެތަނަށް އަރުބާ ތިޔޮޅާ ފައިބާން ކަންނޭ. އެތާ މަޑުކޮށްފަ އިނގޭތޯ. ކޮން މާވަރުލަށް ތިވެޅާ މި ދެން ވަޑައި. ސައިބޯން އެހެން ނައްޓާލާނެ. އެހެން ހިނގާ ސިއްތޯ މި ސުރުހީތައް ކިޔާލަން. ދެއްތޯ؟ އަޅުގަނޑު ސުރުހީތައް ކިޔާލާ ނިންމާލާނީ މިއަދު މި އެހާ މި މޫޑެއްގައެއް ނޫން އަސްލު މީ އިނގޭތޯ. ކޮވިޑު ކަންތައް ދެއްތޯ؟ ކޮވިޑު ކަންތަކެއް ނޫން މި އަނެ މި ކުލައުޑްފްލެއާ ކަންތައް މާ ބޮޑޭ. މިހާރު އޭގެ ކަންތައް މާ ބޮޑޭ މިކޮޅަށް ޖެހިގެން އުޅޭ. އިނގޭތޯ؟ ގައުމަށް މިއޮތީ އަނެ ކޮވިޑު އަޅުގަނޑު މިއުޅެނީ ކުލައުޑް 19. ކުލައުޑް 19 ލައްވަދޭ. ލައްވަދޭ. އެބަ ދޫކޮށްލައްވާ ދެން މި ކުޑަކުޑަކޮށް ބައެއް ސުރުހީތައް އަޅާލާ ދާނީ ދެއްތޯ؟ ތި އަނެއް ލޯޑެއް ނުވޭނުތޯ؟ ލޯޑެއް ނުވޭ. ލޯޑް އެ ހަމަ ސްލޯއީ އިނގޭތޯ މި. އަސްލު ކްލައުޑްފްލެއާ ނޫން ތި މައްސަލަ ތި އުޅެނީކީ. ނެޓު. ނެޓު، ނެޓު، ނެޓު. ނެޓު އިތުރު ނުކުރާ. ނެޓު އިތުރު ނުކުރާ. އެއީ ދޯ އެ އުޅެނީ. އާދެ، އާދެ. އަދި ލަންކާއިން ވެސް އޮންނައިރު ވިސާ ދިނުން ވެސް މެދުކަނޑާލައިފި. ރާއްޖެ މި ރޮހިންޔާއާއެކު ތެދުވުމުން އޯއައިސީގެ ތައުރީފު މި އަނެ މި ކޮށްފިޔޯ. ދެން މި އިންތިހާބު ފަސްކުރަން ޖެހިއްޖެނަމަ އިދިކޮޅު ތާއީދު މި އޮންނާނެޔޯ މި އިބްރާހިމް ވިދާޅުވުން. ދެން އެލާޓް ލެވެލް ދަށްކުރަން އުޅޭ ތުހުމަތު މި ރާއްޖެއިން މި ދޮގުކުރި. ބަނގްލަދޭޝްގަ ތިބި އަނެ ޓީސީ ބަލި، ބަނގްލަދޭޝްގަ ތިބި ޓީސީ ކުލަބު ލަންކާގަ ކަރަންޓީނު ކުރަނީ. ކިހިނެއްތޯ މެޗު ކުޅެނީ؟ ކިހިނެއްތޯ ބަނގްލަދޭޝްގަ ތިބި ޓީސީ ޓީމު ލަންކާ ކަރަންޓީނު ކުރާނީ؟ އެ އައި މަގުމަތީގަ އައިސް ލަންކާގަ ޖެއްސީމަ ދެން ބުނީ ނުދެވޭނެ، ދެން މަޑުކުރާނެ މިތާގަ. އެގޮތަށް ހެދީ. އާދެ، ކަރަންޓީނު ޖެއްސީ. މި ކުރެއްދޫގެ ބައެއް ބަންދުކޮށް ރިސޯޓު މި ހުޅުވާލަނީ. އުމްރާއިން އައި މީހުން ގޭގަ މި އެކަހެރިވެލަން މި އެންގި، އެމްއާރްއެމްގެ ރައީސް، މި އެމްއާރްއެމްގެ ރައީސް، ރައީސް ސޯލިހާ ބައްދަލު ކުރައްވައިފި. ދެން އަނެ މާވަރުލު އެއާޕޯޓް ފްލައިޓް ޖައްސައިފި. ޗައިނާއިން އައި ދިވެއްސަކު ކަރަންޓީނަށް މި ހިޔާލު ހޯދަން މަޖިލީހުން ބާއްވަން އުޅުނު ބައްދަލުވުން މި ކެންސަލް، ސްކޫލް ބަންދުކުރަން ޓީޗަރުންގެ ޖަމިއްޔާއިން ގޮވާލުން. ހުޅު މި ބަދަލު، ހުޅުގެ އޮޕަރޭޝަން ކޮށްފަ ހުންނަ މީހުން، ޔައުނީ އެމީހުންގެ މި އެ ބަދަލު ކުރި ހުޅު ބަދަލު ކުރުމުގެ އޮޕަރޭޝަން، އެ ރިވިޝަން އޮޕަރޭޝަން، އެހެން ރިވިޝަން ސާޖަރީ ދެއްތޯ އެ؟ އޭގެ ސާޖަރީއެއް މި ޓްރީޓޮޕް ހޮސްޕިޓަލުގަ މި ހެދި ވާހަކަ ވެސް އެބައޮތް. ދެން މިނޫނަސް ބައިވަރު ހަބަރުތައް އެބަހުރި. ތިބޭފުޅުން މި އަވަސް ވެދެވަޑައިގެން މިގަޑީގަ ނޫނަސް އަދި އެހެން ގަޑިތަކުގަ ވެސް ހަމަ ބައްލަވަމުން ގެންދަވަންވީ. ކޮރޯނާޔާ އަދި އެހެން އާއްމު އެހެން ހުރިހާ ކަންކަމަކާ ގުޅޭ ޚަބަރުތައް އަޅުގަނޑުމެންގެ ނޫހުގަ ހުންނާނެ ރިޕޯޓްތަކާއެކީގަ. މިއީ އަޅުގަނޑުމެންގެ މި ހަފްތާ ބަންދުގެ ފަހު، އަޅުގަނޑުމެންގެ ހަފްތާގެ ފަހު ދުވަސް މި ބުރާސްފަތި. ދެން އަޅުގަނޑުމެން ދާނީ މި ހަފްތާ ބަންދަށް. އަޅުގަނޑުމެން އެނބުރި އަންނާނީ އަނެއްކާވެސް އާދިއްތަ ދުވަހު. މާދަމާޔަކީ މި ހުކުރު، ހުކުރަށްފަހު ހޮނިހިރު، ހޮނިހިރު ދެން އާދިއްތަ، އާދިއްތަ ދުވަހު ހެނދުނު އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެން އަނެއްކާވެސް މުޅިން އާ ޝޯއަކާ އެކީގަ ބައްދަލުކުރުމުގެ އުއްމީދުގަ މި ތިބީ. އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް އެނބުރި ދެން އާދެވޭއިރުގަ އަޅުގަނޑުމެންނާ އެކީގަ މި ހަމީދު ހުރުމަކީ ވަރަށް ބޮޑަށް މި އަޅުގަނޑުމެން އުއްމީދު ކުރާ ގޮތެއް. ފަހަރުގަ އެހެން ނުވެވެސް ހިނގާދާނެ. އަދި މި ނޫނީ އަޅުގަނޑުމެންނަށް އާދިއްތަ ދުވަހު ހަމީދާ އެކީގަސް ބައްދަލު ކުރުމުގެ ފުރުސަތު ލިބިދާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑުމެންނާ އެކީ ވަގުތު ހޭދަކުރެއްވި ކަމަށްޓަކާ. ވައްސަލާމު ޢަލައިކުމް. ވައްސަލާމް.